ไหว้สาในปารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อย ป้อหนาน ป้ออุ๊ย แม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเตพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านตำหลายสถานี โดยเฉพาะสถานีวิทยุ CM 77 หรือล้านนาเจียงใหม่ ตั้งอยู่ 106/9 ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ และก็สถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านนี้ได้พร้อมกั๋นตึงห้าสถานี ตั้งแต่เวลานี้ไปจ๋นเถิง 6 โมงมะแลง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ ประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชนจังหวัดเจียงใหม่ ด้านต่างๆ ก็ได้เงียบหายไปเมิน ปี้น้องต้านผู้ฟัง บ่ได้มาปบปะปี้น้องต้านผู้ฟัง เนื่องจากว่ามีปัญหาตางด้านสุขภาพ วันนี้ก็เกือบบ่ได้มาปบปะปี้น้องต้านผู้ฟัง ก็อากาศเปลี่ยน ปี้น้องต้านผู้ฟัง ช่วงนี้อากาศก่ำลังเปลี่ยน เข้าสู่หน้าฝน จากฮ้อนจะเข้าสู่ฝน ภาคก๋างวันนี่ฮ้อน ผ่อแดดปอบ่ได้ แดดใส ปี้น้องต้านผู้ฟัง อย่างกระจก ก็หื้อฮักษาสุขภาพตั๋วเอง ยิ่งเป๋นผู้สูงวัย เป๋นผู้สูงอายุนี่ สู้แดดบ่ได้ อากาศมันอบอ้าว เวลากิ๋นอาหาร ก็หื้อระมัดระวังอาหารสุกๆ ดิบๆ เนี่ย เพราะว่าอากาศมันเปลี่ยน กำเดียวก็ฝนตก กำเดียวก็แดดออก โอกาสตี้มันจะหนาวจะเย็นเหมือนสมัยก่อนนี่บ่ค่อยมีละ ปี้น้องต้านผู้ฟัง เพราะว่าอากาศมันเปลี่ยนไป สุขเพราะว่ามีข้าวไว้กิ๋น สุขเพราะว่ามีแผ่นดินไว้อยู่ สุขเพราะมีกู้นอนนำ สุขเพราะมีเงินเต๋มไต้ มีสตางค์เต๋มถุง สุขเพราะว่ามีบ้านอยู่อาศัย สุขเพราะมีลูกมีหลานอยู่ใก้ อันนี้ก็คือความสุขตี้เกิดขึ้น ภายในจิตในใจ๋ ของป้อของแม่ของปู่ป้าลุงอาวอานะ มีก๋านเยียะ มีงานทำ มีข้าวไว้กิ๋น โดยเฉพาะช่วงเนี้ย ปี้น้องต้านผู้ฟัง ไวรัสโควิด หรือว่าโรคห่า มันลงระบาด ดูเหมือนว่าจะเป๋นรอบสามละ มันมาระบาด มันมาตางอากาศ เพราะฉะนั้นตางคณะผู้บริหารประเทศ เปิ้นก็มีประกาศ โดยหื้อมอบหมายหื้อป้อเมืองทุกเมือง อย่างเจียงใหม่เฮานี่ก็ป้อเมืองเจียงใหม่ หื้อพิจารณา พิจารณาหยังก็พิจารณาออกมาตรก๋าน แล้วก็ประชาสัมพันธ์หื้อปี้น้องประชาชนทั่วจังหวัดได้ฮู้ ได้ระมัดระวังเกี่ยวกับภัยโควิด ตี้เปิ้นฮ้องว่าไวรัสโควิด-19 นะ ถ้าใผไปติด ใผไปเป๋น มันเข้าหาใผ ไวรัสเนี่ย มันลงไปหาตับหาไต ปี้น้องต้านผู้ฟัง ลองฟังข่าวผ่อ โอกาสตี้จะหาย มันก็ขึ้นอยู่กับสุขภาพร่างก๋าย ภูมิคุ้มกั๋นในตั๋วของเฮา โอกาสตี้มันบ่หาย มันอยู่ตี้สุขภาพร่างก๋ายของคนเฮา ถ้าสุขภาพร่างก๋ายของคนเฮาบ่สมบูรณ์ เจ็บเป๋นอันนั้นเป๋นอันนี้ ออดๆ แอดๆ 3 วันดี 4 วันฮ้าย แล้วไปโดนใส่ไวรัส อันเนี้ยมีปัญหา เพราะฉะนั้นโรคไวรัสโควิด-19 เนี่ย สิ่งตี้มันกั๋ว ปี้น้องต้านผู้ฟัง ก็คือความฮ้อน มันกั๋ว กั๋วความฮ้อน โดยเฉพาะบ้านเฮาเมืองเฮานี่ เจียงใหม่เฮานี่ เวลาหนาวก็หนาว เวลาฝนตกก็ตกนักเหลือเปิ้น เวลาฮ้อนก็ฮ้อนนักเหลือเปิ้น อย่างวันนี้ฮ้อน อยู่ตี้ไหนป้อมม่วน มันกั๋ว เพราะฉะนั้นเฮาก็ต้องระมัดระวังตั๋วเฮาเนาะ หื้อฮักษาสุขภาพ ถ้าบ่จ๋ำเป๋นก็บ่ดีไปไหน หื้ออยู่บ้าน เพื่อฮักตั๋วเก่า ฮักลูก ฮักหลาน เยียะกิ๋นกั๋นต๋ามบ้าน ส่วนมากตางเหนือนี่บ่ค่อยมีปัญหา เพราะว่าเฮาจะปรุงอาหาร นึ่งข้าวเยียะกิ๋นกั๋นเอง กำตี้ขึ้นต้นรายก๋าน สุขเพราะว่ามีข้าวไว้กิ๋น บ้านเฮานี่จะเป๋นบ้านเมืองตี้อุดมสมบูรณ์ไปด้วยอู่ข้าวอู่น้ำ เฮามีข้าวในหลอง หรือว่าเฮามีข้าวสารไว้ในบ้าน บ้านก็บ่ได้เจ้า ข้าวก็บ่ได้ซื้อละ เพราะเฮาเยียะเตรียมไว้ อาหาร เฮาก็เซาะไปต๋ามฮั้ว ต๋ามฮาว ต๋ามสวนนะ พริก บ่าเขือ บ่าถั่ว ผักปัง ผักแคบ ก็เอามากิ๋นกั๋นได้ บ้านเมืองเหนือเฮาเนี่ยบ่ยาก ล้านนาเฮาเนี่ยกิ๋นกั๋นบ่ยาก เออ ขอหื้อมีข้าว โดยเฉพาะในช่วงเนี้ย ปี้น้องต้านผู้ฟัง ลองติดต๋ามข่าวเต๊อะ หลายพื้นตี้มีปัญหา โดยเฉพาะคนตี้เปิ้นกักตั๋ว เปิ้นมีปัญหาตางด้านอาหารก๋านกิ๋น ต้านลองติดต๋ามข่าว บางคนนี่ เปิ้นมีมาม่า กักตุ๋นมาม่าไว้ มาม่าก็จะหมดละ ถ้ากิ๋นกับมาม่าแต๊มันก็บ่ลำนะ ปี้น้องต้านผู้ฟัง กิ๋นตึงวันตึงวันมันก็บ่ลำอะ คู่คาบมันก็ มันต้องเอาไข่ มาม่าถุงก็ไข่ ไข่ฟองนึ่ง ไข่ลูกนึ่งใบนึ่ง เอามาใส่ตวยกั๋น ก็กิ๋นมาม่าต้ม เอาไข่ใส่ลูกนึ่ง อย่างเงี้ย เนี่ย ต๋ามตี้ติดต๋ามข่าวดู บางคนเดือดร้อน ว่ามันอยู่ห่างไก๋ บ่สามารถตี้ออกไปไหนได้ เพราะไวรัสโควิดมันระบาดหนัก แถมประก๋านนึ่ง ไปเยียะก๋านทำงานตี้ไหนก็บ่ได้ สตางค์ตี้เก็บไว้ก็จะหมดอะ หลายพื้นตี้ ถ้าปี้น้องต้านผู้ฟังติดต๋ามข่าวนะ บางตี้บางแห่งก็น่าสลดใจ๋ และแถมประก๋านนึ่ง ภัยตี้เกิดขึ้น ปี้น้องต้านผู้ฟัง ก็คือพิษของยาบ้า พ พิษของยาบ้าตี้เปิ้นว่ามันบ่ดี บ่ดีเนี่ย ตี้เปิ้นปราบ เปิ้นจับ เปิ้นยับ เปิ้นสืบหาเนี่ย จ้วยกั๋นเฝ้าระวังเนี่ย เพื่อหยัง เพื่อตั๋วเฮา เพื่อลูกเพื่อหลานนะ เพื่ออนาคตของตั๋วเฮาเองเป๋นประก๋านแรก พยายามมีก๋านรณรงค์หื้อเลิกหื้อละ หื้อห่างเหินจากสิ่งบ่ดี ก็คือสิ่งเสพติดตังหลายตังมวลเนี่ยนะ มันบ่ดี คนขายติดคุก คนกิ๋นคนเสพ ถ้าบ่ติดคุกก็เป๋นบ้า ปี้น้องต้านผู้ฟังจะสังเกตหันว่าตึงวันเนี่ย ถ้าจะอู้เถิงข่าวเนี่ย ช่วงตี้ป้อหลวงมีปัญหาตางด้านสุขภาพ ตึงไปไหน ปี้น้องต้านผู้ฟัง ก็คือเกี่ยวกับระบบของสมองนะ มันขี้หลงขี้ลืม ออกแดดก็บ่ได้ เลือดดังออกก็เมาะ ตึงวันนี้ต้องออกก๋ำลังเมื่อเจ๊า จะไปออกก๋ำลังตี้ไหนก็บ่ได้ ไวรัสโควิดมันนัก แถมบ่ปอมีก๋านประชาสัมพันธ์ว่ามันมาตางอากาศอี้เนาะ โอ้ บ่ได้แล้วนี่เนาะ จะบ่ได้ออกก๋ำลังต๋ามหน้าบ้านเนี่ย ตัดหญ้าพ่อง เขาบกหื้อเทื่อนึ่ง สับหั้นถางนี่ก็ได้เหงื่อ ถ้าเหงื่อเฮาดีนี่ เหงื่อเฮาออก เสื้อผ้าเปียก เหมือนกับเฮาอาบน้ำ มันทำหื้อกิ๋นข้าวลำนอนหลับ แล้วเวลาว่างก็มานั่งดูข่าว ดูข่าว ปี้น้องต้านผู้ฟัง บางทีสลดใจ๋ บ่กล้าฟัง บ่กล้าผ่อ เพราะในเฟซ ในไลน์ ในโทรทัศน์เนี่ย มันจะออกภาพด้วยเนาะ ลูกเสพยาจ๋นบ้า เมื่อบ้าได้ตี้แล้วทำร้ายบุพการีก็คือป้อคือแม่ เปิ้นฮ้องว่าลูกอกตัญญู มันนัก ปี้น้องต้านผู้ฟัง มันเกิดขึ้นตึงวันเหตุก๋ารณ์อย่างนี้ เพราะฉะนั้นเปิ้นถึงห้าม ห้ามนักห้ามหนา ว่าคนเสพเป๋นบ้า คนขายก็ต้องติดคุก นักหนาปาป้านก็ถูกติดคุกติดขังตลอดชีวิต หรือกระทั่งต๋ายในคุกในตารางก็มี แต่ว่าคนเฮามันชอบลั้น เหมือนครูบาอาจ๋ารย์หรือกำโบราณตี้เปิ้นบอกว่าคนไหนถ้าบ่ลั้น หรือว่าคนไหนถ้าบ่ว่าหยังใผนั้นมันบ่ใจ้คนว่ะ และในยุคมากี่ปี๋นี่ ปี้น้องต้านผู้ฟังลองย้อนนึกไปประมาณ 40 กว่าปี๋ตี้ผ่านมานี้ เฮาจะสังเกตหันได้ว่า ป้อแม่ผู้ปกครองของละอ่อนตี้มีลูกเกิดคลอดออกมานี้ ส่วนใหญ่บ่หื้อกิ๋นนมของตั๋วเก่า บ่ได้กิ๋นนมจากเต้าเหมือน 50-60 ปี๋สมัยเฮาอะ สมัยเฮาเป๋นละอ่อนเนี่ย เฮากิ๋นนมจากเต้าเนาะ พอมันมีก๋านพัฒนามาไก๋เข้า ไก๋เข้า ไก๋เข้า บ่มีแล้วนมจากเต้า ต้องกิ๋นนมผง นมกระป๋อง อะหยังตังหลายเหล่าเนี้ยตี้ผลิตมาจากนมสัตว์เลี้ยง โดยเฉพาะนมโค นมงัวนี่ นมแพะเนี่ย สัตว์ตังหลายเหล่าเนี้ย ปี้น้องต้านผู้ฟังลองนึกย้อนไปเต๊อะ มันลึง ใผมีงัวฮู้กำพ่อง ใผมีแพะมีลาตี้มันฮู้กำพ่อง มี มันลึง ตี้จริงมันมีจิตมีใจ๋เหมือนเฮาเนี่ย มันสมองมันก็มีอย่างเฮาเนี่ย แต่มันอู้บ่ได้ เมื่อทุกคนเกิดลูกออกมาแล้ว เอานมสัตว์มาหื้อเขากิ๋น พอมันใหญ่ไป ใหญ่ไป อุปนิสัยมันก็เปลี่ยนไป สอนก็ยาก บ่ใค่เจื้อฟังกำป้อแม่ บ่ใค่เจื้อฟังกำครูบาอาจ๋ารย์ และยิ่งมายุคปัจจุบันเนี่ย พอครูบาอาจ๋ารย์เฆี่ยนละอ่อนน้อย ตี๋ละอ่อนน้อยบ่ได้ละ เดือดร้อน ไปเฆี่ยนลูกผมเยียะหยัง ไปตี๋ลูกข้าเจ้าเยียะหยัง มันแตกต่างจากสมัยก่อนนัก เพราะฉะนั้นสังคมในยุคพัฒนาเต็มร้อยเนี่ย ปี้น้องต้านผู้ฟัง บ่าเดี่ยวนี้เต็มปันแล้วก้า เพราะว่าเวลามีเหตุหยังเกิดขึ้นกำนี่ มันฮู้ทั่วประเทศเลย ปี้น้องต้านผู้ฟัง ตางเฟซตางไลน์นี่ สังคมข่าว สังคมอะหยังเนี่ยมันนักเหลือเกิน ทุกอย่างบ่มีความลับ ความลับบ่มีในโลก ควันไฟใผตึงห่อบ่กุ้ม เหมือนกับข่าวตี้ก่ำลังดังอยู่เนี่ย เฮาฟังแล้วเฮาสลดใจ๋ ปี้น้องต้านผู้ฟัง มันจะเท็จจะจริงขนาดไหนบ่ฮู้ เปิ้นก่ำลังติดต๋ามกั๋นอยู่ แต่ตี้ปรากฏภาพหื้อเฮาหันก็คือว่ามีคนคนนึ่ง มีเปื้อน เกยติดคุกติดตารางโดยกั๋น ต๋ามตี้หันข่าวนะ ได้ผ่อข่าวด้วยตั๋วเก่า ปี้น้องต้านผู้ฟังคงจะฮู้ เกยติดคุกติดขังโดยกั๋น ฮู้จักกั๋น ทีนี้ออกมาก็มาเป๋นเปื้อนตี้ฮักกั๋น เพราะว่าเกยอยู่เกยกิ๋นโดยกั๋น เปื้อนมีปัญหาตางด้านก๋านเงิน ขอเปื้อนใจ๊เครดิตของเปื้อนนะ ไปกู้เงินหื้อกำเต๊อะ ต๋ามข่าวนี่ก็ 2-3 แสนนะ เสี่ยคนนี้หรือว่าเปื้อนคนนี้ก็เอ็นดูเปื้อน จะสร้างเนื้อสร้างตั๋ว ตั้งเนื้อตั้งตั๋ว หลังจากป๊นโต้ษมา หันว่าตั๋วเองปอมีฐานะตี้จะกู้ มีเครตี้ไปกู้เงินมาหื้อได้ ก็ไปขอกู้ เอามาหื้อเปื้อนใจ๊ พอตกถำบ่ากี้บ่าเมินเต้าใด ตั๋วเองมีความจ๋ำเป๋นตี้ต้องใจ๊สตางค์ ก็ไปทวงถาม ทวงแล้วก็ทวงถาม ก็หลบไปหลบมา ก๋านตี้บ่ฮับโทรศัพท์เนี่ย ปี้น้องต้านผู้ฟัง นี่สำคัญตี้สุดเลย ถ้าเฮาโทรหาเปิ้น เปิ้นบ่ฮับโทรศัพท์เนี่ย มันบ่ม่วนใจ๋ลูก บางทีเฮาส่งข้อความไปก็ดี เฮาพยายามติดต่อหยังไปก็ดี แล้วต่อมาบ่มีก๋านตอบฮับ บ่ฮับโทรศัพท์ซ้ำๆ เนี่ย มันบ่ม่วน คนคนนี้ก็โทรไป คนตางหำฝ่ายนึ่งก็บ่ฮับโทรศัพท์ ต่อมาก็มีก๋านนัดหมายมา ถ้าจะเอาก็มา ถ้าจะหื้อคืนเงินก็มาหาบ้านเลย ก็ไปหาบ้าน ต๋ามข่าวนี่ก็ถูกจับขังไว้ กักขังกักตั๋วไว้ ได้เป๋นวันเนาะ ต่อมาก็ถูกฆ่า ปี้น้องต้านผู้ฟังลองกึ๊ดผ่อ เพราะเงินตั๋วเดียว เงินน้อยเดียวอะ ปี้น้องต้านผู้ฟัง บ่คุ้มค่ากับจีวิตของเฮา ก๋านจ้วยเหลือคนเหมือนกั๋น เปิ้นจ้วยเหลือแล้วแตนตี้จะสำนึกในพระคุณ กลับบ่สำนึก ไปสนองคุณโดยก๋านฆ่า นอกจากฆ่าแล้วยังเอารถเปิ้นตึงกั๋นน่ะ ปี้น้องต้านผู้ฟัง ไปฝังดินน่ะ นะ เอาตั๋วศพไปฝังในดินตวยแถม คนละตี้ตึงรถ นอกไปจากนั้นยังเอาสารอะหยังหลายๆ อย่างมาราดตั๋วศพเปื้อจะทำลาย ตี้มาอู้นี่ เปื้อหื้อปี้น้องต้านผู้ฟังได้ฮู้ ได้พึงสังวร และนำเอาเรื่องตี้เฮาได้ฮับฮู้ ตึงเรื่องดี ตึงเรื่องบ่ดีเนี่ย บ่ว่าจะเป๋นข่าวตางทีวี ตางเฟซ ตางไลน์ ถ้าเป๋นเรื่องดีก็เอาไปผสมผสานประยุกต์ใจ๊สอนลูกเต้าเหล่าหลาน เรื่องไหนตี้บ่ดีก็เอามาเป๋นอุทาหรณ์ เอามาเป๋นตั๋วอย่าง ว่าจะไปเยียะอย่างอี้เน่ออ้ายเน่อ จะไปทำอย่างอั้นเน่ออ้ายเน่อ ในฐานะตี้เฮาเป๋นละอ่อน เฮาเป๋นลูกเป๋นหลาน ปี้น้องต้านผู้ฟัง เมื่อเปิ้นว่ามันบ่ดี เฮาก็ต้องฮับฟัง นะ มันบ่มีอะหยังตี้จะหนีความจริงไปได้ ความจริงเป๋นสิ่งบ่ต๋ายนะ เป๋นสิ่งบ่ต๋าย ความจริงก็คือความจริงอยู่วันยังค่ำ มีหลายผู้หลายคนเข้าใจ๋ผิด ปิดบังความบ่ดีของตั๋วเก่า สิ่งไหนตี้ตั๋วทำบ่ดี แตนตี้สำนึก กลับบ่สำนึก กึ๊ดเข้าข้างตั๋วเองอยู่เรื่อยๆ อันเนี้ยเลยทำหื้อเกิดปัญหาสังคม ปี้น้องต้านผู้ฟัง เพราะว่าคนเฮามาหันแก่ตั๋ว หันแก่ตั๋วเอง อันใดตี้ตั๋วทำลงไปมันบ่ดีแต๊ๆ ก็ยังว่าถูกอยู่เนี่ย ก็ลองใผว่าบ่ถูกจังเปิ้นทำแล้ว เนี่ย สิ่งตังหลายเนี่ย ปี้น้องต้านผู้ฟัง มันปิดบังกั๋นบ่ได้ ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่า คนบ่ฮู้ผีฮู้ คนบ่หันผีหัน เหมือนกับคนสมัยก่อนเนี่ย เจ้นปู่ย่าต๋ายายของเฮาเนี่ย เปิ้นเอาผีย่ามานึ่ง เอาผีหอผีเฮือน เอาผีปู่ดำย่าดำ ผีปู่ย่านี่ ซึ่งเป๋นผีตระกูลมูลเหง้า ดูแลลูกเต้าเหล่าหลาน ปรากฏว่าในยุคนั้นสมัยนั้นน่ะ ปี้น้องต้านผู้ฟัง ก็มีความเจริญรุ่งเรืองทางด้านวัฒนธรรม จารีตฮีตฮอยประเพณี สืบต๋ามมาเถิงเฮาเนี่ย เพราะหยัง เพราะเปิ้นมีความเจื้อ เปิ้นมีความเจื้อว่าสิ่งลี้ลับนั้น มันบ่มีตั๋วบ่มีต๋น บ่เจื้อก็ลบหลู่บ่ได้ อย่างผีปู่ย่าเอย ผีหอผีเฮือน ผีปู่ดำย่าดำนี่ ผีปู่แซะย่าแซะเนี่ย ปี้น้องต้านผู้ฟัง ลบหลู่บ่ได้ บ่ว่าเฮาจะไปตี้ไหน ตังเหนือตังใต้ อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย เปิ้นจะเอากำข้าวกำน้ำ ยกหม้อนึ่งขึ้นตั้งเต๋าอังโล ยกหม้อนึ่งขึ้นตั้งก้อนเส้า เอาไหข้าวเข้าตั้ง เอาเตี่ยวหม้อนึ่ง เตี่ยวไหข้าวเนี่ย เข้าใส่เข้ารอบ เหมือนกับเฮาจะนึ่งข้าว แล้วก็แป๋งกำข้าววางสามก้อนเส้า แล้วเอาวางตี้หูหม้อนึ่งอะ บอก เออ ปู่ดำแม่ดำเหย บ่าเดี่ยวนี้ อี่แก้วหรืออี่จันอี่มาเนี่ย ไอ้จันตาเนี่ย มันจะไปทำงานเยียะก๋านหั้นนี่นี่ จะไปฮับเหมาก่อสร้างกา จะไปอันนั้นอันนี้กา หรือว่ามันจะทำบุญกา มันจะเยียะหยัง เปิ้นจะบอก หื้อตวยคุ้มครองฮักษามันเน่อ ลูกเต้าเหล่าหลานปากั๋นเจื้อนำปฏิบัติ ปฏิบัติอย่างใด สิ่งไหนตี้เปิ้นว่าบ่ดีอะ เปิ้นบ่เยียะ สิ่งไหนตี้มันได้ผิดพลาด บ่ว่าจะเป๋นตางก๋าย ตางจิตใจ๋ ตางวาจา ก็จะไปปรึกษาป้ออุ๊ยแม่อุ๊ย ก็มีก๋านสุมมา ปู่ดำย่าดำ สุมมาปู่ย่า มีข้าวตอกดอกไม้ น้ำขมิ้นส้มป่อย ก็สามารถทำหื้ออยู่เย็นเป๋นสุขได้ ปี้น้องต้านผู้ฟัง แต่ในยุคปัจจุบันเนี่ยมันต่างกั๋นนัก ไปกั๋นเป๋นปันเป๋นแสนโยชน์ บ่ห้าหมื่นอะ เอาไปเป๋นแสนโยชน์เลย เพราะอะหยังตังหลายเนี่ย ปี้น้องต้านผู้ฟัง มันทำหื้อคน เมื่อคนเฮาฉลาดนัก ฮู้นัก มันก็มีพฤติการ พฤติกรรม ก๋านแสดงออกนักหนาปาป้าน มีอยู่เรื่องนึ่ง เฮาเกยได้ยินก้าในธรรมมันน่ะ เกยได้ยินก้าครูบาอาจ๋ารย์ คนเฒ่าคนแก่ ครูบาสังฆะ ต๋นเฒ่าต๋นแก่แต๊ๆ เปิ้นอู้หื้อฟัง เดี๋ยวนะ ขออนุญาตใส่น้ำก่อน ว่าถ้าเสี้ยงเจ้นเฮาไป ในพุทธศาสนาเนี่ยมันบ่สุดซ้อยหรอก มันจะอยู่ไปจ๋นเถิง ถ้ามันเกิน 2,500 ไปอะ นักเข้า นักเข้า นักเข้าอะ ทำเป๋น 100 ปี๋ 200 ปี๋ บ่ฮู้ แล้วมันจะสุดไป โห มันสุดไปไหนเยียะใดอะ เอาถามเนาะ เปิ้นก็บอกว่ามันจะมีพระอริยะเมตไตร ต๋นตี้จักมาปายหน้าเนี่ย มาเกิด มาสร้างโลก นะ ตึงคนญิงคนจายเนี่ย จะต้องปรับเนื้อปรับตั๋วหื้อเป๋นคนดี มีศีลมีธรรม จริยธรรม คุณธรรม นะ เถิงจะเป๋นคนตี้อยู่ในโลกนี้ได้ ก็แสดงว่า มันจะมีก๋านล้างโลกไปกำนึ่งอะ ต๋ามต๋ำนานตี้คนเฒ่าคนแก่เปิ้นว่าไว้น่ะ มันก็โรคห่าไวรัสเนี่ย ป้อหลวงจะว่าโรคห่าเน่อ ปี้น้องต้านผู้ฟัง โรคห่า ห่าลงมากิ๋นบ้านกิ๋นเมือง มันจะล้างคนดื้อคนรั้น คนตี้บ่ฟังใผ เปิ้นว่าจะไปเยียะมันเยียะ เปิ้นว่าจะไปไปมันไปอะ คนประเภทเนี้ย มันจะไปปะ มันจะมีพระอริยเมตไตรต๋นจักมาไปหน้า ลงมาบังเกิดในโลก เพื่อจะมาโปรดสัตว์โลก ก็คือโปรดคนเฮามนุษย์ตังหลาย รวมเถิงสรรพสิ่ง แต่ในเมื่อสังคมมันมีก๋านพัฒนาไปไก๋ ปี้น้องต้านผู้ฟัง จ๋นว่าจิตใจ๋คนเฮาเนี่ย พัฒนาตวยมันบ่ตันน่ะ อันนี้เฮาต้องยอมฮับ ว่าในยุคปัจจุบันเนี่ย หลายๆ สิ่งหลายๆ อย่างตี้เฮาพัฒนาใจ๋เฮาเนี่ย พัฒนาตั๋วเฮาเนี่ย ตวยมันบ่ตัน ไล่มันบ่ตัน ปี้น้องต้านผู้ฟัง เมื่อเฮาพัฒนาทางด้านจิตใจ๋ไปต๋ามสถานก๋ารณ์ก๋านเจริญของโลก ยิ่งในยุคปัจจุบันตี้เฮาฮู้นะ เฮาปรับตั๋วเฮาตวยมันบ่ตัน เฮาก็จะเสียฮู้ เมื่อเฮาปรับตั๋วเฮาพัฒนาไปบ่ตัน มันจะเสียฮู้ จะเสียฮู้อย่างใดอะ ปี้น้องต้านผู้ฟัง ก็คือก๋านเจื้อคนง่าย ฟังแล้วก็เจื้อละ เพราะหยัง เพราะเฮาพัฒนาตั๋วเฮาไปบ่ตันเปิ้น มันมีข่าวเกิดขึ้นนักหนาปาป้าน ปี้น้องต้านผู้ฟัง ต้านก็ลองติดต๋ามข่าวผ่อเต๊อะ หลายอย่างหลายอัน เป๋นต้นว่าพระอริยเมตไตรได้บังเกิดขึ้นในโลกของเฮาละ ตี้หั้นตี้นี่ พระอรหันต์ได้เกิดขึ้นละ พระพุทธเจ้าได้บังเกิดขึ้นละ เหเป๋นต้น เหมือนข่าวตี้ผ่านมาทำ เมื่อบ่กี่เดือนตี้ผ่านมาก็มีก๋านตัดหัวตั๋วเก่าถวายพุทธเจ้า ก็พุทธเจ้าเปิ้นตึงบัญญัติไว้ในศีลห้าข้อเป๋นธรรมะขั้นพื้นฐาน เปิ้นบ่ส่งเสริมหื้อคนฆ่าสัตว์ตัดชีวิต อันจะไปมีข้อนึ่ง ปาณาติปาตาเวรมณี สัตว์ทุกชนิดมันมีชีวิตจิตใจ๋เหมือนเฮา ยิ่งของอาหารก๋านกิ๋นเฮาเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นบ่หื้อส่งเสริม ถ้าเฮากิ๋นเต้ากับเฮาส่งเสริม ลองสังเกตประวัติของครูบาเจ้า ประวัติของนักบุญตังหลายในล้านนาของเฮาเนี่ย ครูบาอาจ๋ารย์เจ้าจุ๊ต๋น ต๋นบุญตี้เฮาฮ้องว่าต๋นบุญ ต๋นบุญ น้ำพริกฮ้าเปิ้นยังบ่กิ๋น น้ำพริกป๋าแห้งเปิ้นก็ยังบ่กิ๋น เออ ของตี้มันต๋ายแล้วแตนเปิ้นจะกิ๋น เปิ้นยังบ่กิ๋น แล้วเปิ้นกิ๋นอะหยังอะ กิ๋นน้ำพริกถั่วเน่าอะ กิ๋นน้ำพริกถั่วเน่ากับผักลวก ต๋นบุญของเฮาเนี่ย ปี้น้องต้านผู้ฟัง ลองนึกย้อนหลังแล้วก็สืบถามประวัติผ่อเต๊อะ เปิ้นบ่เบียดเบียนหยัง และบ่ส่งเสริมอะหยัง ปฏิบัติอยู่อย่างนั้นตลอดอายุ พอจะเป๋น 70-80 เถิงจะได้เป๋นครูบา เพราะฉะนั้นปี้น้องต้านผู้ฟัง ความเจื้อ ความเจื้อตี้มันบังเกิดขึ้นกับคนในยุคปัจจุบัน ซึ่งเป๋นยุคตี้โลกสังคมมีก๋านพัฒนาก๋านก้าวไก๋ไปหลายแสนโยชน์ พัฒนารุดหน้าไปเกินกว่าตี้จิตใจ๋ของเฮาจะพัฒนาตวยหาได้ ก็เลยมีก๋านหลอกลวงทุกรูปแบบ มีอยู่วันนึ่งป้อหลวงนั่งดูข่าว ได้ปะประวัติย้อนหลังของต้านต้านนึ่ง ซึ่งเป๋นผู้ตี้มีความใจ๋บุญ เป๋นผู้ตี้มีความมั่งคั่ง บ่ว่าจะเป๋นจื้อเสียง บ่ว่าจะเป๋นกิจก๋านก๋านงานอย่างต่างๆ มีเงิน เปิ้นเป๋นคนตี้ขยันหมั่นเพียร ครอบครัวนี้เป๋นครอบครัวขยันหมั่นเพียร ได้ไป ได้ยินได้ฟังว่า โอ้ มี อันนี้เป๋นข่าวตี้ฟังมาแล้วมาเล่าหื้อฟัง มีพระรูปนึ่ง อายุก็ประมาณวัยก๋างๆ คนเนี่ย 30 40 เนี่ย 30 ป๋าย หรือว่า 40 ประมาณนั้น เปิ้นได้สำเร็จเป๋นพระอรหันต์ละต๋อนนี้ ได้บรรลุเป๋นโสดาบันละ ว่าอั้นเต๊อะ เป๋นอรหันต์ละ คนคนนี้ก็ไปเยี่ยม ไหนๆ ก็ผ่านตางนั้นละ ไปแวะหาพระอรหันต์ในกำ จะไปกราบไปไหว้ ต้านก็ไป ก็ไปปะใส่เปิ้นนั่งเตสน์ปอดี ก็นั่งฟังเตสน์จบก็เข้าไปไหว้สา เพราะคนตี้เจื้อถือได้ก็มาอู้ฟังเนี่ย เปิ้นสำเร็จเป๋นโสดาบันละเนี่ย ก็เข้าไหว้สา ว่าถ้ามีโอกาสจะนิมนต์ไปตี้บ้าน กลับไปเถิงบ้านก็ได้ไปแป๋งตี้พักอยู่หลังนึ่ง เอาไว้ตางหน้าบ้าน เพื่อจะเอาไว้ต้อนฮับพระอรหันต์ตี้ตั๋วเองไปไหว้สาและนิมนต์ไว้เนี่ย ว่าวันใดวันนึ่ง ถ้าต้านเจ้ามีโอกาสไปเนี่ย ข้าเจ้าจะนิมนต์หื้อจ๋ำวัดอยู่ตี้บ้าน เพื่อเป๋นสิริมงคล ด้วยความเจื้อว่าพระองค์นี้เปิ้นสำเร็จละ เป๋นพระอรหันต์ละเนี่ย และจากนั้นมาก็มีก๋านอุปถัมภ์ด้วยก๋านบริจาคเงิน ด้วยก๋านทำบุญ เป๋นจ๋ำนวนเป๋นล้านๆ น่ะ ปี้น้องต้านผู้ฟัง จากก๋านอู้ก๋านจ๋าเนี่ย ดูแล้วมันมีก๋านพัฒนาตั๋วเอง พัฒนาไปไก๋ ฟังแล้วเจื้อ ก็เลยบังเกิดศรัทธาตี้แรงกล้าขนาด ว่ามีโอกาสได้ปะพระอรหันต์ มีโอกาสได้ปะคนตี้บรรลุธรรม ผู้สำเร็จแล้วนะ ก็มีความเจื้อ ได้ถวายเงิน ถวายอันนั้น ถวายอันนี้ สรุปแล้ว ปี้น้องต้านผู้ฟัง หมดไปหลายสิบล้านอะ หมดไปหลายสิบล้าน อันนี้ก็บ่กล้าเอามาเอ่ยว่าเป๋นใผ เพียงแต่อู้หื้อฟังต๋ามตี้ได้ยินข่าวมา และเป๋นเรื่องจริงตวย จากนั้นมาก็มาดูพฤติกรรม บ่ได้ดู คบกั๋นไป คลุกคลีกั๋นไป ผ่อพฤติกรรมมัน เอ๊ะ อันนี้มันบ่น่าใจ้พระอรหันต์นะ อันนี้มันบ่ใจ้พระโสดาบันละก้านี่ กิจของสงฆ์นี่จะต้องบิณฑบาต กิจของสงฆ์จะต้องสวดมนต์ภาวนาเนาะ โดยเฉพาะก๋านทำวัตรเจ๊า ทำวัตรเย็น ถ้าเป๋นพระเถิงจั้นอรหันต์เนี่ย เปิ้นจะฉันข้าวเป๋นเวลาเนาะ บ่ฉันไปเรื่อย เปิ้นจะบ่ถือของตี้มีราคาก้าสินอะหยัง เพราะเป๋นผู้ตี้เสียสละแล้ว เปิ้นจะบ่กอบโกยแก้วแหวนเงินคำ เพื่อเอาไปอันนั้นอันนี้ จากก๋านตี้ได้คลุกคลีได้คบได้นั่งอู้ได้ปบได้ปะกั๋น โอ้ สตางค์เต๋มถุง เต๋มกระเป๋า บางเตื้อเอามานับหื้อกั๋นผ่อเป๋นล้านๆ เนี่ย เอ๊ะ อันนี้บ่ใจ้พระอรหันต์ละก้า เปื้อมานึกได้ต๋อนหลัง ปี้น้องต้านผู้ฟัง ตั๋วเองก็ได้ ในฐานะตี้เป๋นคนพุทธ เป๋นคนตี้มีความเลื่อมใสในพระพุทธศาสนา ต้องก๋านสร้างความเจริญรุ่งเรือง สืบต่ออายุของพระพุทธศาสนาหื้อเกิดความเจริญรุ่งเรืองไปสืบเจ้นลูกเจ้นหลาน ก็ได้ถวายไปนัก เป๋นหลายสิบล้านอะ จ๋นมาหันทีหลังว่า เอ๊ะ โดนหลอกละเนี่ย อันนี้บ่ใจ้พระอรหันต์ บ่ใจ้พระพุทธเจ้า บ่ใจ้โสดาบันตี้เขามาอู้หื้อฟัง เพราะบ่มีก๋านปฏิบัติ เหมือนผู้ตี้เป๋นพระโสดาบัน เหมือนพระสงฆ์ตี้เปิ้นถือ เหมือนครูบาเจ้า เหมือนอะหยังอย่างตี้หันๆ มา แถมประก๋านนึ่ง อายุก็ยังหนุ่มน้อย ก๋านปฏิบัติตนตี้จะเป๋นพระอรหันต์ได้นั้น จะเป๋นครูบาเจ้าได้นั้น ต้องปฏิบัติ โอ้ย ปี้น้องต้านผู้ฟัง แสนยาก ลองไปสืบถามผ่อประวัติของครูบาเปิ้น เพื่อสำนึกได้ก็ได้ถวายไปหลายแล้ว แต่เปิ้นก็บ่เสียดาย เพราะเปิ้นถือว่าเปิ้นจะทะนุบำรุงพระพุทธศาสนา เจตนาเปิ้นมีอย่างนั้น ในที่สุดก็มาฮู้ว่าโดนหลอก โดนต้ม โดนแสดงละครเหมือนเปิ้นเล่นอีเกหื้อผ่อ ก็บ่ได้โต้ษใผ ปี้น้องต้านผู้ฟัง เปิ้นบ่โต้ษกรรม บ่โต้ษเวร บ่โต้ษอันนั้น บ่โต้ษอันนี้ บ่โต้ษคนตี้มาบอกมาโฆษณาว่า โอ้ เปิ้นเป๋นพระอริยสงฆ์ เปิ้นเป๋นพระโสดาบันละองค์นี้ อันนั้นอันนี้ ทั้งๆ ตี้ตั๋วเองก็ฮู้ว่า เออ เปิ้นก็หนุ่มน้อยอยู่ อายุ 30 ป๋าย 40 มันจะเป๋นพระโสดาบันไปมีจะใด สรุปแล้วต้องโต้ษตั๋วเก่าว่า นึ่ง ตั๋วมีความศรัทธาเลื่อมใส แต่ขาดปัญญา เพราะตนเองไม่มีปัญญา ไม่ใช้ปัญญา มีปัญญาแล้วบ่ใจ๊ปัญญา ถือว่าบ่มีปัญญา คือมีความเจื้อแล้วบ่ใจ๊ปัญญา ปี้น้องต้านผู้ฟัง เพราะฉะนั้นศรัทธาเนี่ยไม่ต้องประกอบด้วยปัญญา บ่ใจ้ว่ามีก้าศรัทธาอย่างเดียว ใผบอกหยังก็เจื้อ ใผบอกหยังก็ฟัง ในหลักของพระพุทธศาสนาเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นจะสอนคนว่า ปี้ฮู้สอง น้องฮู้นึ่ง นะ โดยเฉพาะกิจของสงฆ์เนี่ย ปี้น้องต้านผู้ฟัง เปิ้นจะมีไว้ บัญญัติไว้ เฮาจะอายุ 70-80 ก็จ้างเต๊อะ เฮาก้าบวชตะวาเนี่ย ก็ต้องเคารพผู้ตี้มีพรรษาสูงกว่า ผู้ตี้บวชสูงกว่าเฮา ถึงแม้ว่าเขาจะอายุน้อยนะ แล้วก๋านจะบวช บ่ใจ้ว่าบวชได้ง่ายๆ ในสมัยก่อนนั้นมันต้องเอาไปอยู่วัดอ่านธรรม อ่านสูตร อ่านธรรมวัตรเจ๊า ธรรมวัตรเย็น อ่านปอน โดยเฉพาะสูตรมนต์เนี่ยจะต้องท่องได้กำปาก อยู่วัดมาเป๋นเวลาหลายปี๋เพื่อปรับอุปนิสัย ต่อมาถึงจะบวชได้ เนี่ย มันมีบทบัญญัติ แต่ในยุคปัจจุบันมันมีก๋านพัฒนาไปไก๋ มีความเจริญรุดหน้าเกินไป คนมันฉลาดนักขึ้น คนมันฮู้นักขึ้น ก็มีก๋านบวชไปเลย เป๋นต้นว่า อ่ะ บวชเฉลิมพระเกียรติพ่อง เฉลิมพระเกียรติใผบ่ฮู้ บ่ว่าเฉลิมพระเกียรติอันนั้นอันนี้ ในโอกาสวันเกิดพ่อง วันสำคัญในตางพุทธศาสนาพ่อง วันอะหยังเป๋นอะหยังบ่ฮู้ เอาคนมาบวช เปิ้นฮ้องว่าเป๋น บางทีก็บวชภาคฤดูร้อน พวกอะหยังต่างๆ บางผู้บางต้านอยู่บ้าน กำว่าอยู่บ้านฆราวาส คฤหัสถ์ จาวบ้าน จาวบ้านเนี่ย จะต้องทำมาหากิ๋นโลด ปี้น้องต้านผู้ฟัง จะต้องเป๋นคนตี้มีความขยันหมั่นเพียร ต้องมีความฮับผิดชอบในตนเอง ถ้าตื่นมาแล้วก็เอี่ยว เอี่ยวแล้วก็ไปเซาะกิ๋น ไปอยู่ตี้ไหนใผก็ตึงบ่ชอบ เพราะมันบ่มีความขยันหมั่นเพียร บ่มีความฮับผิดชอบในตนเอง บางคนอยู่คนเดียวแต๊ๆ แต่งตั๋วเป๋นยัง หันเปิ้นสูบบุหรี่ไปขอเปิ้น ทีละมวน ทีละมวน หันเปิ้นกิ๋นเหล้าตี้ไหนแวะ ขอสักหน้อยเต๊อะ สักก๊งสักตองเต๊อะ บ่าเดี่ยวมันมีแล้ว ปี้น้องต้านผู้ฟัง ทุกคนจะต้องมีความขยันหมั่นเพียร ต้องมีความรับผิดชอบอย่างน้อยๆ ก็ตั๋วเองเป๋นต้น ต่อมาคือครอบครัว ต่อมาก็ญาติปี้น้องลูกเต้าเหล่าหลาน บ่ใจ้กึ๊ดใค่จะไปขอเปิ้น กึ๊ดใค่จะหื้อเปิ้นมาจ้วยนะ หลายๆ คน ปี้น้องต้านผู้ฟังกึ๊ดผิด ตั๋วบ่ฮู้อี่โหน่อี่เหน่ บ่ได้ศึกษาพระธรรมวินัยไปขอบวช โอ้ ถ้าผมได้บวชอยู่วัดนะ ผมจะผัดจะเผ้ว ผมจะกวาดนั้นกวาดนี่ ผมจะเป๋นคนดี จะก้ำจุน จะจ้วยครูบาอาจ๋ารย์อันนั้นอันนี้ ครูบาอาจ๋ารย์ก็หลงเจื้อ ก็เอามาบวช ในตี้สุดสร้างปัญหาขึ้นกั๋นนักหนาปาป้าน ปี้น้องต้านผู้ฟัง ปัญหาสังคมตี้มันเกิดขึ้นในแวดวงสงฆ์ตึงวันเนี่ย เพราะเอาคนมาบวชไปเลย บวชภาคฤดูร้อน บวชเนื่องจากอันนั้นเนื่องจากอันนี้ เสร็จแล้วบ่สึก เมื่อบ่สึกแล้วป่อยหื้อไปอยู่หั้นอยู่นี่ ไปสร้างปัญหานั้นนั้นนี่นี่ เป๋นปัญหากากสังคมในแวดวงสงฆ์ทำแล้ว อันเนี้ยปี้น้องต้านผู้ฟังต้องโต้ษใผอะ ในสังคมยุคพัฒนาเต็มร้อยอย่างเงี้ย ปัญหาอย่างต่างๆ เหล่าเนี้ยมันสั่งสม มันเกิดขึ้นเรื่อยๆ มันทำหื้อคนตี้เปิ้นเคารพนับถือ มีความเลื่อมใสศรัทธาเสื่อม คนเสื่อมศรัทธานัก เพราะอะหยัง เพราะเรื่องนี้ เรื่องตี้เฮาบ่พิถีพิถัน บ่กวดขัน บ่ปฏิบัติต๋ามพระธรรมวินัยอย่างถ่องแท้ ฮู้ มีก็สอนเปิ้น มีหลายต๋นหลายองค์ตี้ป้อหลวงเคารพนับถือขนาดเลย ปี้น้องต้านผู้ฟัง ถือเป๋นป้อคนนึ่ง เวลาไปตี้ไหนทำเป๋นแต๊ไว้อะ ขึม อู้ออกมาจับมือเมื่อ เฮาถือว่า โอ้ เป๋นครูบาอาจ๋ารย์ เป๋นเหมือนป้อเฮาคนนึ่งอะ แต่ต่อมาพฤติกรรมบ่เอาขี้เต้าเลย เนี่ย ปี้น้องต้านผู้ฟัง คนเฮาเนี่ยไม่ต้องพิจารณาตนเอง ต้องผ่อตั๋วเก่า ปัญหาสังคมตี้มันเกิดขึ้นตึงวันตึงวันนี้ เพราะว่าคนเฮาเนี่ย คนเฮาเนี่ย บ่ว่าจะอยู่ในสถานะใด ลืมตั๋ว มันเลยมีปัญหา เหมือนกับกำโบราณตี้ว่าละอ่อน คนใหญ่ลืมตั๋ว น่ากลัวยิ่งกว่าละอ่อนดื้อ เฮาลืมตั๋ว ปี้น้องต้านฟัง ทุกคนเนี่ยลืมตั๋ว อันนี้ก็ฝากไว้กับปี้น้องคนฟัง เวลาเฮาจะเคารพนับถือใผเนี่ย หื้อนับถือแต๊ๆ แต่ถ้าเฮาจะเจื้อเปิ้นเนี่ย เจื้อด้วยเหตุด้วยผลนะ จะไปมีก้าศรัทธาอย่างเดียว หื้อใจ๊ปัญญาตวย เหมือนกับเรื่องตี้อู้ฟังตะกี้เนี่ย เมื่อเฮามีศรัทธา เฮาก็ต้องใจ๊ปัญญาตวย เอ๊ะ มันเป๋นไปได้ก่อฮะ อันนี้มันเป๋นอย่างนั้น อันนี้มันเป๋นอย่างนี้ คนเฮามันจะต้องมีสติปัญญาทุกคน แต่ว่าสังคมมันเจริญรุดหน้าเกินตี้เฮาจะตวยมันตัน บางอย่างบางทีเฮาอาจจะบ่ตันมัน เพราะเฮาพัฒนาตั๋วเฮาบ่ตันเนี่ย มันถึงโดนต้ม โดนหลอก โดนลวง เมียนสะปะสะเปด ปัญหาตี้มันเกิดขึ้นตึงวันตึงวัน เพราะทุกคนเนี่ยลืมตั๋ว ลืมตั๋ว ลืมตั๋วเก่า เหมือนกั๋นนิทานธรรมอะ ธรรมชูชก อยู่ไปอยู่ไปปู่พราหมณ์มันบ่ฮู้จักตั๋วมันอะ โอ้ อันนี้ใผนี่ เหมือนฮาเหง้าเนี่ย ปู่พราหมณ์บ่ฮู้จักตั๋วเก่า หาว่าอันนี้ใผนี่เหมือนฮาเหง้า เออ อันเนี้ยก็เอามาเล่ามาอู้หื้อฟัง ก็เลยจะขอพักสักกำเน่อ ปี้น้องต้านผู้ฟัง จะเอาข่าวเศรษฐกิจพอเพียงของแม่จันรักษัตริย์มาเปิดหื้อฟัง ก็เดี๋ยวค่อยมาปะกั๋นใหม่ เจิญฮับฟังครับ ยอหัตถาฝ่ามือ 10 นิ้ว ขึ้นตางวางคิ้ว ก๋ายเกล้าเกศา ขอก้มกราบนบ องค์กษัตริย์ต๋า พระจอมราชา มหาราชเจ้า พ พระราชประสงค์ขององค์จอมเหง้า ทรงคิดแบ่งเบาปี้น้อง พระองค์ค้นหาปัญหาปากท้อง หื้ออยู่ถูกต้องปอดี รายได้เฮาน้อยก้อยอดขันตี ใจ๊จ่ายปอดี บ่มีอยากกั๋น ฮู้จักถนอมอดออมใจ๊ใจ๊ ก็บ่มีวันจักตุ๊กข์ ต๋ามพระประสงค์ขององค์ประมุข ต้านตรัสสอนหื้อเฮาฟัง อย่าไปฟุ้งเฟ้อเห่อเหิมเกินหวัง เลี้ยงชีพจี้หวัง ปลูกฝังเลี้ยงไส้ ก็จักมีกิ๋นพอเพียงอยู่ได้ บ่เปืองเงินไปจ่ายซื้อ จิ๊นจิ๊นป๋าป๋า ผุดจ๋าคาบมื้อ ก็ลดหย่อนหื้อปอควร ปลูกผักปลูกไม้ไว้ในไฮ่สวน พร้อมกับจักจวนปี้น้องจาวบ้าน จะได้แก้ขัดประหยัดหลายด้าน ถือเอาเป๋นงานเสริมก้ำ ผ้านุ่งครัวใบอันใดแปงล้ำ บ่จ๋ำเป๋นต้องไปเอา ซื้อมานุ่งใจ๊ มอกใจ๊ได้กับเขา เฮาก็เลือกเอา มอกเฮาใจ๊ได้ บ่ต้องเขือกใผคนใดเหนือใต้ หมู่มีเงินไทยหลายล้าน เฮาอยู่ปอดี บ่มีเกียจคร้าน บ่เข้าขั้นต้านลำเค็ญ จักจกจ่ายซื้อ หื้อเลือกจ๋ำเป๋น แป๋งใจ๋เย็นๆ ก้อยเป๋นก้อยสร้าง อย่าหลับต๋าฝืน จงมืนต๋ากว้าง จักหันแนวตางลงลึง บางคนเดือดร้อน เป๋นคนบ่หมั่นขยัน คิดแต่ตื้นๆ บางคนก็มีเงินเล็กน้อย เห่อเหินตวยเขา เปิ้นเอาตั๋วเอา บ่กึ๊ดถี่แจ้ง เผื่อมาฮู้คิงกระเป๋าปอแฮง เฮามีก้าแฮงเล็กน้อย ถ้าเฮาเล็งหันรายวัน 200 มันตึงบ่น้อยปอเพียง จิ๊นเฮาบ่นัก อย่าฟักหลายเฮียง เอามอกพอเพียงเลี้ยงครอบครัวได้ จักแต่งข้าวสารมากราบวอนไหว้กับปี้น้องไทยทั่วทิศ จ้วยแก้ปัญหา จ้วยกั๋นมาค้นคิด ชีวิตต่อสู้วันๆ จ้างขายจ้างก๊า ได้มาแบ่งปัน เป๋นส่วนเป๋นอันมันก็อยู่ได้ ก็จักพอเพียงเลี้ยงต๊องปากไส้ ปลูกสวนครัวไปพร้อมผัก บ่ถั่วบ่แตงบ่แฟงบ่ฟัก ปลูกต๋ามฮั้วบ้านเลี้ยงยาย เหลือกิ๋นเหลือใจ๊นำเอาไปขาย จักเสริมเป๋นรายจุนเจือในบ้าน เถิงเศรษฐกิจวิกฤตแต่ด้านคงบ่ยาวนานยืดเยื้อ เฮาต้องทำใจ๋ทนไปกู้เจื้อ ต๋ามโอกาสเอื้ออำนวย ประหยัดเข้าไว้จักได้ไปสวย เถิงบ่ร่ำรวยก๊า มอกอยู่ได้ก๊า มอกอยู่ได้ ตี้ก็เป๋นค่าวเศรษฐกิจพอเพียง ของแม่จันรักษัตริย์ บ้านแม่ต๋าใน ปงดอน แจ้ห่ม จังหวัดลำปาง ปี้น้องต้านผู้ฟัง ก็เอามาเปิดหื้อฟัง ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระธรรมกำบ่าเก่า สาระสะปะ ร้อยอันปันเรื่อง จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ หลัง มช. ปี้น้องต้านผู้ฟัง สถานีวิทยุของวัดฝายหินนั้น เป๋นของปี้น้องคนฟังทุกคนทุกต้าน ก็เป๋นเจ้าของ เป๋นเจ้าของตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุง ถ้าเฮาบ่จ้วยกั๋นทะนุบำรุง ปี้น้องต้านผู้ฟัง กระเดี่ยวลม กระเดี่ยวฝน กระเดี่ยวแดด กระเดี่ยวลม มันก็จะทำหื้อเสียงมันขาดหาย เพราะไม่ต้องทะนุบำรุงตลอด เพราะนั้นต้องจ้วยกั๋นเน่อ เฮาจะต้องจ้วยกั๋นเพื่อจะได้ฟังได้อยู่กั๋นไปเมินๆ ตางสถานีก็จะได้ค้นหาเอาสาระธรรม สะปะสาระ มาออกอากาศหื้อปี้น้องต้านผู้ฟังได้ฮับฟังกั๋น พร้อมกั๋นนี้ได้ฮับก๋านอนุเคราะห์เมตต๋าจากสถานีวิทยุ คลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร และก็สถานีวิทยุ CM77 หรือสถานีวิทยุล้านนาเจียงใหม่ สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองฉัก ตำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านนี้ตั้งแต่เวลา 4 โมงไปเถิง 6 โมงมะแลง โดยพร้อมกั๋นตึงห้าสถานี และสำหรับสถานีวิทยุล้านนาเจียงใหม่นั้น พอได้ชั่วโมงเปิ้นก็จะตัดไปเป๋นข่าวต้นชั่วโมงเน่อ ปี้น้องต้านผู้ฟังบ่ต้องตกใจ๋ เปิ้นข่าวจบก็เดี๋ยวก็ปิ๊กฟังรายก๋านของป้อหลวงสว่างธาตุอินจันทร์ แถมรอบ ป้อหลวงสว่างธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และก็เป๋นรองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ และก็เป๋นประธานเครือข่ายของกองทุนแม่ของแผ่นดินแปดจังหวัดภาคเหนือ เป๋นประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชน จังหวัดเจียงใหม่ ก็มาปบปะปี้น้องต้านผู้ฟัง นำเอาสาระสะปะร้อยอันปันเรื่องมาเล่าอู้สู่กั๋นฟัง สิ่งไหนตี้ต้านได้ฟังแล้วก็มาฟังแถม สิ่งไหนตี้บ่ได้ฟังก็มาอู้หื้อฟัง โดยตี้บ่ได้เสียดสี บ่ได้นำเอาเรื่องนั้นเรื่องนี้มาเพื่อประโยชน์ของตนเอง และพวกพ้อง ได้อุทิศชีวิตของตั๋วเก่าในบั้นป๋ายนี้ เป๋นประโยชน์ต่อสาธารณชน สิ่งไหนตี้ทำได้ สิ่งไหนตี้กึ๊ดได้ นึ่ง บ่เบียดเบียนตั๋วเฮา สอง บ่เบียดเบียนคนอื่น พร้อมตี้จะทำ สิ่งไหนตี้ฮู้ ปี้น้องต้านผู้ฟังก็พร้อมตี้จะทำ เหมือนครูบาอาจ๋ารย์ของป้อหลวงเนี่ย เวลาเปิ้นฮับปากอะหยังกับใผ เปิ้นทำได้ เหมือนกับเปิ้นฮับนิมนต์อะ วันนี้เปิ้นฮับนิมนต์จะไปตี้ไหน ตังใดตังนึ่ง แม้นว่าระยะทางมันจะไก๋ ฝนจะตก ฟ้าจะผ่าจะฮ้อง เปิ้นก็ไป ปี้น้องต้านผู้ฟัง เพราะเปิ้นถือว่ามันเป๋นกิจตี้เปิ้นฮับไปแล้ว เปิ้นอย่างใดอย่างใดเปิ้นต้องไปจ๋นเถิง ด้วยบุญตี้เปิ้นสั่งสมไว้ ก็เลยทำหื้อเปิ้นได้ไปสู่โลกตังบนปู้นละ เปิ้นไปอยู่จั๊นสูงๆ ปู้น ปี้น้องต้านผู้ฟัง เหมือนพรรคพวกหลายผู้หลายต้าน ตี้เคารพนับถือกั๋นบอก โอ้ บางคนก็มาถามหาว่าเฮาเนี่ยเยียะอะหยังปะล้ำปะเหลือ จะสั่งสมอะหยังปะล้ำปะเหลือลูก โอ้ เฮาก็เลยรำคาญก็ตอบไป ก็ทำไปเยียะก่ะ เฮาจะผาถนาไปเกิดเป๋นเตพบุตรเตวดา เฮามาละ ในโลกมนุษย์นี่เนาะ รำคาญว่ะ เกิดเป๋นคนมันมีก้าเรื่อง ทำดี ทำบ่ดีเขาก็เดือด ทำดีก็เดือด ทำบ่ดีก็เดือด กั๋นตุ๊กข์ก็เดือด ว่ามันขี้คร้าน กั๋นเปิ้นร่ำเปิ้นรวย ก็เปิ้นมันรวยก็มันโกงเปิ้น คนเฮาอะ ปี้น้องต้านผู้ฟัง มีหมด บุญเป๋นเงาเฝ้าต๋ามติด บุญเป๋นมิตรในทุกที่ บุญคอยจ้วยเหลือเอื้ออารี บุญทำหื้อป๊นราคี ป๊นจากโพยภัย อันเนี้ยก็เป๋นกำสอนของครูบาอาจ๋ารย์ ปี้น้องต้านผู้ฟัง ว่าบุญนั้นน่ะเป๋นเงา เฝ้าต๋ามติดก็คือติดตั๋วเฮาไป แต่ผลมันออกจ๊าหน้อย ผลมันออกจ๊า แต่มันไปเมิน ปี้น้องต้านผู้ฟัง มันจะเกิดขึ้นตี้ใจ๋เฮาอะนะ ม่วนอกม่วนใจ๋ กิ๋นได้นอนหลับก็คือบุญละ บุญเนี่ยมันบ่เว้นใผคนใดคนนึ่ง ถ้าเฮาตั้งจิตตั้งใจ๋ เฮาจะทำความดี หรือว่าทำบุญ มันเป๋นมิตรกับทุกคนและทุกตี้นะ บุญนี่จะคอยจ้วยเหลือเอื้ออารี ทำหื้อคนตี้มีจิตใจ๋งาม จิตใจ๋ดี จิตใจ๋เป๋นบุญ เป๋นกุศล ป๊นจากราคี ป๊นจากโพยภัย สะปะ ตี้จักมาบังเกิด อันนี้คือคนตี้เปิ้นทำแต๊ บางคนทำบุญนี่ทำแต๊นะ ปี้น้องต้านผู้ฟัง ทำแล้วก็แล้วไป อันนี้จากประสบการณ์ของป้อหลวงนะ บางผู้บางต้านเปิ้นทำบุญ เขาบอกว่า เดี๋ยวผมจะเขียนจื้อติดหั้นเนาะ เขียนจื้อติดนี่ จะเขียนจื้อหื้อ ขอจื้อนามสกุล ขอหยัง จะไปเขียนป้าย เขียนเป๋นแผ่นเงินแผ่นทอง เขียนป้ายติด ตี้ฮับเป๋นเจ้าภาพอันนั้นอันนี้ บางคนเปิ้นบอกบ่ต้องเขียนเน่อ ถ้าเขียนตึงมาทำบุญตวยมันซ้ำ บางคนทำบุญไปเมื่อใดเมื่อเบาอะ มาถามหา โห แล้วก็ทำบุญ มีไหนอะ เนี่ย บางคนก็ไปโต้ษเปิ้นกิ๋นบุญ โอ้ อันนั้นอันนี้ก็เอาไปหื้อหายแซบหมด เอาไปแก๋งแคก้า เอาไปหั้นไปนี่ก้าอะ แล้วบุญมันจะไปเกิดขึ้นจาใด ปี้น้องต้านผู้ฟัง เมื่อเฮาตานแล้วเฮาห่วงหา แล้วอี่แม่เอาปิ่นโตมาตานไว้หื้อวัดอะ มันมีนี่อยู่ว่า มันไปได้บุญจาใด ปี้น้องต้านผู้ฟัง เพราะเฮาตานไปแล้วเฮาห่วงหา ตานแล้ว เอาไปท่านั้นท่านี้ บุญก็บ่เกิด เมื่อมันบ่เกิด โพยภัยตังหลายเนี่ย หรือว่าราคีหยังตังหลายเนี่ย มันก็มันหนีบ่ป๊น หวั่นอยู่หั้น ลองสังเกตผ่อตั๋วเก่าพ่องก่ะ ก๋านตี้เฮาไปว่าหื้อเปิ้นติ๊กๆ เล่าขวัญเปิ้นติ๊กๆ เปิ้นทำดีก็ว่า ทำบ่ดีก็ว่า ได้กิ๋นกับเปิ้นก็ว่า บ่ได้กิ๋นกับเปิ้นก็ว่า ใผถ้าเป๋นอย่างอี้ ลองไปแยงแว่นผ่อหน้าตั๋วเก่า ราศีมันตึงบ่มี ต๋าตึงบ่มีแวว หน้าแห้งต๋ายตะเยียะ มันมีแต๊นะ ปี้น้องต้านผู้ฟัง อันนี้เป๋นประสบการณ์ของป้อหลวงตี้เฮาสังเกตตองมาเนี่ย คนตี้จิตใจ๋บ่งาม หน้าต๋ามันก็ตึงบ่งามนะ ปี้น้องต้านผู้ฟัง แม้นว่ามันจะเป๋นคนมีสง่าราศี มีหน้ามีต๋าตี้สวยงาม ซื้อน้ำอบน้ำหอม ซื้อน้ำยาขัดผิวขวดเป๋นร้อยเป๋นปันมาถูมาขัด แต่จิตใจ๋มันบ่งาม มันตึงบ่งาม ราคีหรือโพยภัย อุปัทวะกังวลตังหลายเนี่ย มันตึงไปห่างมันจะใด มันก็แวดอยู่หั้นน่ะ เพราะมันเป๋นคนตี้จิตใจ๋บ่งาม สิ่งตี้ทำดี แตนตี้จะมาบังเกิด มาบังเกิดบ่ได้สักกำ เพราะหยัง เพราะกรรมตี้มันกระทำอะ มันเกิ่งไว้ กรรมนี่เกิดจากก๋านกระทำนะ ปี้น้องต้านผู้ฟัง ผลมันบ่หนีไปไหน คนไหนกระทำอย่างใดมันก็ได้อย่างนั้น มากับกำครูบาอาจ๋ารย์ตี้เปิ้นว่าไว้ เปิ้นบอกว่าอย่างใด เปิ้นบอกว่า ใผผู้ใดมีศีล เป๋นปิ่นแก้วประดับแล้วล้ำเลิศประเสริฐศรี ทั้งบุรุษทั่วถ้วนมวลสตรี ศีลบ่มีเสื่อมยศบ่งดงาม ศีลเป๋นเดิมเสริมคุณ บุญประกอบ ว่าชื่นชอบสูงส่งด้วยองค์สาม ก๋ายวาจ๋าพร้อมจิตจริตงาม บ่มีความโศกเศร้าทุกข์เจ๊าเย็น เมตต๋าเป๋นคุณธรรมก๊ำจุนโลก ให้สว่างโศกพบสุขไร้ทุกข์เข็ญ ความริษยาพาโลกหื้อลำเค็ญ ความร่มเย็นเป๋นสุขจักเกิดด้วยเมตต๋า เพราะเมตต๋าการุณค้ำจุนโลก ก๋ำจัดโศกสว่างตุ๊กข์เป๋นสุขศรี ทุกทั่วหน้ามวลสัตว์สวัสดี ไร้เบียดเบียนเฆี่ยนตี๋ปราณีรัก มีแต่จักสร้างสรรค์ต่างหรรษา โลกธาตุขาดธรรมหรือเมตตา ทั่วโลกาจักพบแต่อันตราย ริษยาต๋าร้อนแน่นอนนัก โลกนี้จักไร้ค่าพาฉิบหาย บ่มีผูกมิตรคิดแต่ทำลาย มุ่งแต่ร้ายตัดรอนบ่ผ่อนเบา หันภัยผู้อื่นดีกว่าต๋นขนหัวลุก ใจ๋บ่เป๋นสุขเพราะอิจฉา จิตใจ๋ใฝ่ชั่ว และมัวเมา จะปะแต่ความเศร้าทุกข์ระทม เพราะว่าจิตใจ๋ตรอม จิตใจ๋แคบ ใผมีปัญญาดีเลิศ ทำหื้อเกิดสุข ฮู้โต้ษทุกข์บ่แปรผัน แก้ปัญหาถูกผิดคิดฮู้ตัน จักนำชีวาเอาตั๋วรอดหื้อปลอดภัย ใผไร้ปัญญาจักปาตุ๊กข์บ่สุขี ตึงความชั่วความบ่ดีบ่ฮู้ว่ามีอยู่ตรงไหน ความโง่เขลาเฉาโฉด จะไปโต้ษใคร เป๋นตุ๊กข์ใจ๋เจ๊าค่ำจ๋นวันต๋าย เนี่ย ปี้น้องต้านผู้ฟัง หื้อฟังไว้เต๊อะ มันเป๋นอย่างเงี้ยนะ บางคนน่ะ ปากก็หาว่าทำดีอะ แต่พฤติกรรมตี้ตั๋วเองปฏิบัติมันต่างกั๋น บางผู้บางต้านก็ปากฆ่าตั๋วเก่า บางผู้บางต้านเปิ้นอินดูสงสาร โอ้ ตี้ไหนตี้ไหนเปิ้นก็กล่าวยกย่อง ว่าเป๋นคนดีตี้มีความเสียสละ เป๋นคนตี้มีความยอดเยี่ยม ใจ๋โอบอ้อมอารี ใจ๋กว้างขวาง เนี่ย ใผตึงเสียสละบ่เต้า แต่ปากมันเหม็น ปากมันบ่ดี เนี่ย อย่างเงี้ย พี่น้องต้านผู้ฟัง ใผผู้ใดประพฤติธรรม ธรรมก็อยู่ ฮู้ฮักษา ธรรมก็มาคุ้มครองหื้อผ่องใส เหมือนมิตรดีมีอยู่เป๋นคู่ใจ๋ ป้องกั๋นภัย เตือนมิตรคิดระวัง คอยจี๊ถูกจี๊ผิด เป๋นเหมือนครอบเคลื่อนก๋ำแปงบัง ด้วยพลังแห่งธรรมของกรรมดีนะ เนี่ย ถ้าเฮาประพฤติดีอะ พี่น้องต้านผู้ฟัง ทำดีไป มีคนอีดูสงสาร โอ้ กึ๊ดฮอด เมื่ออั้นเมื่ออี้ มีคนอีดูสงสาร บ่ตกต่ำ เวลาตุ๊กข์เวลายากก็มีคนจ้วยเหลือ หื้อความอีดู แต่ถ้าปากมันเหม็น ไปตี้ไหนมันก็ปากบ่ดี ว่าหื้อคนนั้นว่าหื้อคนนี้ นินทาเปิ้น ได้กิ๋นไหนดีหั้น คนประเภทนี้ไปตี้ไหนเปิ้นบ่ชอบ และกรรมตี้ตั๋วเองทำอะ ตวยก้นตั๋วเก่าลุ่มๆ อะ อยู่ตี้ไหนก็จ้างเต๊อะ พี่น้องต้านผู้ฟัง เพราะกรรมตี้ตั๋วเก่าทำ มันจะตวยหา ทำหื้อจิตใจ๋รุ่มร้อน หมกมุ่นอยู่กับความโลภ ความโลภะ ความโกรธ ความหลง เมื่อละโลกสิ้นใจ๋ต๋ายไป แตนตี้เปิ้นจะหนักอกหนักใจ๋ เปิ้นกลับดีใจ๋ เออ มันต๋ายไปก็ดีอะ เพราะฉะนั้นคนเฮาตังหลายบ่ควรทำจิตใจ๋หื้อขุ่นมัวหรือว่าเศร้าหมอง ฝึกทำจิตใจ๋ตนเองหื้อผ่องแผ้ว เมื่อเสี้ยงจีวิตต๋ายไป จิตวิญญาณจะได้ไปสู่สุคติ จงดับความโกรธด้วยสติ จงดับทิฏฐิด้วยปัญญา พี่น้องต้านผู้ฟัง ดับน้ำต๋าด้วยก๋านทำใจ๋ ดับไฟแค้นด้วยก๋านอโหสิ ดับกำตำหนิด้วยก๋านนิ่งไว้ หรือว่าจงดับทุกอย่าง พี่น้องต้านผู้ฟัง ด้วยก๋านปล่อยวางนะ ปล่อยวางเหีย จ้างมันเต๊อะ จ้างมันเต๊อะ แต่บางอย่างมันก็ปล่อยบ่ได้เนาะ อันนี้ก็เป๋นเรื่องตี้เอามาเล่า มาอู้หื้อฟังเน่อ พี่น้องต้านผู้ฟัง ก็ตะกี้ได้อู้เถิงต๋ำนาน ก็จะเอาค่าวต๋ำนานน่ะ มาเล่าหื้อฟังอีกสักบทนึ่ง ตะกี้อู้เถิงต๋ำนานเนาะ ยอหัตถา ทูลสากราบน้อม วางพวงดอกซ้อม นบน้อมมือสา ขอยอยื่นน้อม พร้อมดอกบุปผา องค์พระปฏิมา วันตาก้มเกล้า ขอกราบพระพรหมบรมต้านเจ้า เป๋นกลอนสำเนากล่าวจี๊ ม่อนจักไขสารนิทานเรื่องนี้ มาครบรอบนี้ปอเปิง หูติ๊บต๋าติ๊บขยิบมาเถิง ทีวีบันเทิงรื่นเริงกู้ด้าน นั่งต๋ายนอนต๋าย หญิงจายอยู่บ้าน เพราะเถิงต๋ำนานบอกจี๊ ไล่ฆ่ายิงกั๋น ยิงกั๋นฟันแตงเดี๋ยวนี้ สับสนป่นปี้เน่อหน่าย พ่องกิ๋นยาพิษเสพติดตั๋วต๋าย แขวนคอวำวาย หญิงจายแก่เฒ่า พ่องยิงตั๋วต๋ายตึงนายไพร่เจ้า พ่องลู่ชิงเอาสิ่งทรัพย์ ประวัติต๋ำนานคนผ่านอาภัพ บ่นับแก่เฒ่าหญิงจาย สายใยก๋ำปุ้งผ่านยุ่งเป๋นสาย ไฟฟ้าเลียงยายสบายเน่อเจ้า คกมองหลังเดียวคนเตียวสีเข้า ก็มีเน่อเฮาเดี๋ยวนี้ ซ้อยศาสนาขอจ๋ากล่าวจี๊มาเถิง อย่างอี้ใหญ่เขือ บ้านเมืองจักแห้งแล้ง ต้นไม้เส้นหญ้าจักเหี่ยวแห้งบ่เหลือ น้ำจักละเหือ คนเหนือจักล่องใต้ มันก็มาเถิง ลอดเติงแต๊ไส้ แม่น้ำปิงจักเหลือแต่ทรายขาด เพราะว่าขาดน้ำ ถนนหนตางมีบ่เตียว รถเร็วยิ่งล้ำ มาเถิงจอดจ้ำสังคม ลูกเกิดจากต๊องฮ้องเจ้าครับผม มาเถิงสมัยนิยมเจยจมลูกเต้า แผ่นดินเมืองไทยจักใค่บอกเจ้า จักเลี่ยนเปียงเอาเดี๋ยวนี้ คนเจ็ดภาษาจักมาบอกจี๊ มาร่วมดังอี้อาวอา ต๋ามพระกล่าวไว้บ่ได้สังก๋า เยียะไฮ่ไถนาควายหาบ่ได้ งัวควายสูญ ใจ๊ควายเมืองใต้เขาละตุมไปแอกง้อน คนเฮาสมัยนิสัยใจ๋ฮ้อน เขาจ้างลึงค้อนไวไฟ เกวียนงัวและล้อผ่อหันตี้ไหน ซิ่งมอเตอร์ไซค์เร็วไวซอบสู้ รถยนต์รถเก๋งขี่เบ่งอวดอู้ ต๋ายกั๋นน่าดูญาติมิตร ผ่อเถิงต๋ำนานพระศรีอริยะ มาติดสืบเส้นมีมา ต๋ามพระกล่าวจี๊ คนไร้เดียงสา คนขาดปัญญา อู้จ๋าสัวก้า ใจ๋ฮ้อนมือไว เขาบ่ไว้หน้า ปิต๋ามารดาบ่เว้น บุบตี๋ฟันแตง ใจ๋แข็งหนีบเก๊น มาติดสืบเส้นเถิงครา สมัยเดี๋ยวนี้นารีหนุ่มสาว อายุลุ่มซาว เปิบเป๋าอยากได้ ลูกผัวเมียเขาชิงเอาฮ้อนไหม้ ขาดศีลธรรมในมนุษย์ 2563 เถิงทองพระพุทธจักสุดเสี้ยง ซ้อยศาสนา พ่องยังหนุ่มน้อยด้อยก๋านศึกษา เอาภริยาสามีร่วมข้าง ขวบปี๋บ่ปอ บ่คิดบ่สร้าง เลิกละตุมวางบ่ง้อ ในยุคสมัยนี้มันมีอะหยังแปลกๆ ปี้น้องต้านผู้ฟัง เหมือนกับกำต๋ำนานเนี่ย ตี้จริงพระพุทธศาสนาเฮาเนี่ย มันบ่มีซ้อย บ่มีสุด บ่มีสุดซ้อย ปี้น้องต้านผู้ฟัง มันยังอยู่ และก็ใหม่อยู่เสมอ ตันยุคตันสมัยอยู่เสมอนะ ก็จะหื้อฟังข่าวเหียแป๊บนึ่ง ปี้น้องต้านผู้ฟัง ก็เดี๋ยวก็มาปะกั๋นใหม่ เจิญครับ ก็มาฟังข่าวยาเสพติด อันยาเสพติด มีพิษเหลือหลาย มันล้างทำลายตึงบ่เลือกหน้า ขอกราบวิงวอนปี้น้องเจ้าข้า จะตกเป๋นทาสของมัน ถ้าโดนจับแล้วมีโต้ษมหันต์ 100 ปี๋เดือนวัน โดนขังคอกกว้าง หื้อเว้นไก๋ไก๋ บ่ใจ้อู้แก่ง ลูกฮักจอมแปงโปรดฮู้ หันตั๋วอย่างมากหลาย ใจ้ว่าบ่ฮู้ อย่าไปจื้นสู้จิมลอง ถ้าติดมันแล้วบ่แคล้วหม่นหมอง น้ำต๋าไหลนองคือป้อแม่เจ้า ขอร้องลูกหลานอย่าหันหน้าเข้า หื้อออกมาเหียเวยเวย เป๋นข่าวเรื่องยาเสพติด ปี้น้องต้านผู้ฟัง เปิ้นหื้อเฝ้าระวังนะ หื้อเฝ้าระวัง ประก๋านแรกก็เฝ้าระวังครอบครัวของตนเอง ลูกเต้าเหล่าหลาน จะไปหื้อคนในครอบครัวของเฮาไปยุ่งเกี่ยวกับสิ่งเสพติด กับยาเสพติด จะไปมีส่วนกับเปิ้น เพราะของตังหลายเหล่านี้ ปี้น้องต้านผู้ฟัง ถ้าเฮาเข้าไป ถลำตั๋วเข้าไปเนี่ย มันวายยาก กลับบ่ได้ แล้วปัญหามันก็โตยมาเรื่อยๆ ปัญหาตี้มันเกิดขึ้นตึงวัน ปี้น้องต้านผู้ฟังลองกึ๊ดเต๊อะ บางผู้บางต้านมียศถาบรรดาศักดิ์ แต่ต่อมาก็ต้องได้สละหมด เพราะเปิ้นปลดขว้าง เพราะไปยุ่งในสิ่งตี้บ่ดี เพราะฉะนั้นก็ขอฝากไว้ ดูแลครอบครัวของตนเอง ลูกเต้าเหล่าหลานของตนเอง หื้อมีความอบอุ่น อันใดตี้เปิ้นว่าบ่ดี อันใดตี้มันผิดกฎหมายนะ อันใดตี้มันบ่ถูกบ่ควร บ่ต๋ามฮีตต๋ามฮอย ตี้ป้อแม่บรรพบุรุษปู่ย่าต๋ายายของเฮาเปิ้นสร้างเปิ้นทำไว้ จะไปเยียะ จะไปเยียะเด็ดขาด ถ้าเปิ้นว่ามันบ่ดีก็คือมันบ่ดีอะ ปี้น้องต้านผู้ฟังลองสังเกตผ่อสมัยก่อนเนี่ย ตั้งแต่เกิดมาจ๋นเถิงวันนี้ เฮานึกย้อนไปสมัยก่อน สมัยก่อนนะ ปี้น้องต้านผู้ฟัง โดยเฉพาะหน้าฟ้าหน้าฝนนี่ เปิ้นจะเยียะไฮ่ไถนากั๋นโลด รถไถนี่ยังมี ในยุคนั้นสมัยนั้นก็มี ถ้ามีก็มันเมินจะมี ควายเหล็กควายเลิกนี่มาทีหลัง เปิ้นจะใจ๊ควายเนี่ยไถ ตี 4 ตี 5 เปิ้นลุกไถนาละ ขอควายอยู่ก๋างต้งนะ ยิ่งถ้าฝนตกฟ้าฮ้องนี่มันซ้ำม่วน เยียะก๋านไปตวยมันเย็น ลกกล้าเอย ดำนาปลูกข้าวอย่างเนี้ย ฟันคันนาก้าอย่างเงี้ย ฝนตกฟ้าฮ้องนี่ ล่นออกก๋างต้ง มีฆ้องก็เอาฆ้อง มีน้ำคู้ก็เอาน้ำคู้ไปเก็บปู๋ มันล่นขึ้นคันนาพ่อง เพราะฝนตก บ่เกยได้ยินว่ามีฟ้าผ่าคน ในยุคนั้นสมัยนั้น ก็คือสมัยก่อน อี่ป้ออี่แม่ลองนึกย้อนไปเนาะ สมัยเมื่อเฮาเป๋นละอ่อนเป๋นคนหนุ่ม 50-60 ปี๋ผ่านมาเนี่ย บ่เกยได้ยินฟ้าผ่าคน แม้แต่สัตว์เลี้ยง ถ้ามันผ่าคนหรือผ่าสัตว์เลี้ยงนี่แสดงว่าบ้านนั้นเมืองนั้นขึด เยียะหยังบ่ดีสักอย่าง ขึดตกนะ จะมีก้าไอ้สวนยิงต้นไม้พ่อง ผ่าต๋ำต้นไม้พ่อง นี่เป๋นต้น ผ่าต้นบ่าป๊าวพ่อง ก็แสดงว่าตังใต้ต้นบ่าป๊าวนั้นมีของดี เนี่ย สิ่งตี้เฮาบ่เจื้อและลบหลู่บ่ได้ อันใดตี้เปิ้นว่าบ่ดี มันก็บ่ดีอะ ปี้น้องต้านผู้ฟัง จะไปเยียะไปใก้มันเด็ดขาด เพราะมันอาจจะเป๋นเภทเป๋นภัย สมัยแต่ก่อนกับสมัยยุคปัจจุบันเนี่ยมันต่างกั๋นอย่างนึ่ง ก็คือว่าสมัยก่อนถ้าเปิ้นจะแป๋งบ้านแป๋งเฮือนนี่ เปิ้นจะหาวันโลด เดือนใดหาเฮาจะไปตัดเสา เสาตี้จะมาแป๋งเสาเฮือน ต้องหาวัน แล้วผ่อเอาเดือนตี้ไปตัดนะ ปี้น้องต้านผู้ฟัง ถ้าเฮาไปตัดมาแล้วนี่ ปวกบ่กิ๋น มอดบ่กิ๋นนะ เอาฝังกับดินเนี่ย บ่ใจ้มีเสาปูนในสมัยนั้นยุคนั้น เปิ้นมีวันของเปิ้น ไปตัดไม้ฮวกไม้ไผ่ เอาวันใดดีตี้มอดบ่กิ๋นนะ มอดบ่กิ๋นนะ ตี้จริงมันดีตึงวันนะ เฮาจะตัด แต่เปิ้นหาวันไปตัดคือมอดบ่กิ๋น กับกำตี้ว่าเดือนแปดต๋ายเก๊า เดือนเก้าต๋ายคอน่ะ ปลูกกล้วย ตี้จริงเฮาจะปลูกเวลาไหนเดือนไหนได้หมด ปี้น้องต้านผู้ฟัง เฮาจ้างบำรุงฮักษามันตึงได้กิ๋น แต่กำตี้เฮาฟังสืบทอดกั๋นมา จากบรรพบุรุษปู่ย่าต๋ายาย คนเฒ่าคนแก่ เปิ้นว่าเดือนแปดต๋ายเก๊า เดือนเก้าต๋ายคอ ลองสังเกตผ่อเต๊อะ ถ้าใผปลูกกล้วยเดือนแปดน่ะ ถ้าไม่ต๋าย มันต๋ายตั้งแต่เก๊าขึ้นไป ถ้าเดือนเก้าเนี่ย ปี้น้องต้านผู้ฟัง ถ้ามันออกปี๋มาก็เดี๋ยวมันหักละ คอมัน มันเป๋นอย่างนั้นหมด กำตี้ปู่ย่าต๋ายายเปิ้นมีไว้ อย่างว่าบ่อแก้วกิ๋นเย็น ผีเข็นค่ำจ๊าง อยู่ห้างเสียควาย หงิบถงลายเสียเบี้ยย่อย จ้ำบ่ำจ้ำบ่อยเสียผี เอาลูกเศรษฐีมาเป๋นลูก ผูกเจ้ากิ๋นเมือง แสงพระเรืองทั่วฟ้า อันนี้นับสโลกเสาเฮือนนะ ถ้าว่าเสาเฮือนหลังใดไปตรงกับตั๋วไหน ไปตรงกับกำใด มันจะเป๋นอย่างอั้นน่ะ ปี้น้องต้านผู้ฟัง แก้ตึงบ่ตก อันนี้เป๋นกำตี้มันมีสืบทอดกั๋นมาสมัยครูบาอาจ๋ารย์เปิ้น อย่างจะแป๋งบ้านแป๋งจองต้องนับสโลกหื้อเสามันตกอันดีอะ ตกบ่อแก้วกิ๋นเย็นกา ตกหงิบถงลายเสียเบี้ยย่อยกา ตกแสงไฟเหลืองทั่วฟ้ากา หมู่นี้ ถ้าตกผีเข็นค่ำจ๊างก็ 3 วันดี 4 วันไห้ ตกอยู่ห้างเสียควายก็ฮิบ่มาก๊าบ่ขึ้น หอมสตางค์ได้จัดดี จะซื้อนั่นซื้อนี่บ่ได้ซื้อสักกำ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระธรรมกำเก่า ร้อยอันปันเรื่อง หรือว่าสาระสัพพะ จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน และก็สถานีวิทยุล้านนาเจียงใหม่ สถานีวิทยุพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ปี้น้องต้านผู้ฟังก็สามารถฮับฟังรายก๋านนี้ได้พร้อมกั๋นตึงห้าสถานี ตั้งแต่ 4 โมงเถิง 6 โมงแมลง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ และก็รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ มีสำนักงานตี้กรุงเทพฯ และก็เป๋นประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชนจังหวัดเจียงใหม่ด้านต่างๆ ก็มาปบปะปี้น้องต้านผู้ฟัง เงียบหายไปเมินปี้น้องต้านผู้ฟัง เนื่องจากว่ามีปัญหาตางด้านสุขภาพ วันนี้ก็เกือบบ่ได้มาปบปะปี้น้องต้านผู้ฟัง ก็น่าบุญต้านผู้อำนวยก๋านสถานี ต้านหื้อก๋านอนุเคราะห์ว่าบ่เป๋นหยัง ถ้าวันไหนบ่ได้มา ก็เอาเทปของหลวงป้อครูบาอาจ๋ารย์ หลวงป้อพระครูโสภณบุญญาภรณ์ หรือว่าตุ๊ลุงทอง อดีตเจ้าอาวาสวัดโสภณาราม อดีตเจ้าคณะอำเภอแม่ริมเจียงใหม่ ซึ่งเป๋นครูบาอาจ๋ารย์ ซึ่งต้านก็ได้มรณภาพไปแล้วเมินละ ต๋อนนี้สรีระก็ตั้งอยู่ตี้วัดโสภณาราม ก็มีเทป ก็นำมาเปิดเป๋นเตื้อ เป๋นเตื้อ เป๋นเตื้อ ซึ่งใหม่อยู่เสมอ ปี้น้องต้านผู้ฟัง ฟังแล้วใหม่อยู่เสมอ มีคนเกยเถียงป้อหลวง เอ๊ะ ป้อหลวงจะเยียะจาใด เปิ้นหื้อจะมาอยู่ใหม่ เปิ้นจะอยู่นอกพื้นตี้ แล้วก็เข้ามาอยู่ในพื้นตี้ใหม่ ข้าได้หลวงป้อองค์เนี้ยมาเตสน์ เนาะ หลวงป้ออะหยังตี้ไหนเนาะ หลวงป้ออันเนี้ยก่ะ พระครูเนี่ย จะขอป้อหลวงประสานติดต่อนิมนต์หื้อ เฮาก็บอกว่า โอ้ เปิ้นบ่มีแล้วโลปี้ เปิ้นมรณภาพไปแล้ว ว่าไปเลยเนาะ เถียงเฮาอะ แต่เจ้าเปิ้นยังอู้ออกอากาศอยู่เนาะ เขายังโทรหาเปิ้นอยู่ว่ะ เออ เฮาว่าไปเลย กำบ่าเก่าวันนี้ อย่าขี้คร้านลุกขวาย อย่ากิ๋นข้าวงายนอนหลับ ถ้าอู้ต๋ามภาษาจาวบ้านเฮาเปิ้นฮ้องว่า อ้ายสะหลีฮุ่ง กิ๋นข้าวงายแล้วไปนอนหลับ เออ แล้วก็ลุกขวายก็สะหลีฮุ่งเหมือนกั๋น คนเฒ่าคนแก่สมัยก่อนนี่เปิ้นมีกุศโลบาย ปี้น้องต้านผู้ฟัง เปิ้นจะบอกว่า เออ สมัยป้อแม่เนี่ย เวลาเฮาตื่นนอนขึ้นมาเนี่ย ลองมืนต๋า ถ้าหันขื่อหันแป๋เนี่ยบ่ดีว่ะ คนแต่ก่อนถ้าเปิ้นว่าบ่ดีนี่เฮาบ่เถียงโลด ปี้น้องต้านผู้ฟัง แล้วเฮาบ่ถามต่อว่ามันบ่ดีจาใด ถ้ามืนต๋าขึ้นหันขื่อหันแป๋บ่ดีเน่อไอ้หนู เพราะฉะนั้นเฮาต้องนอนตื่นก่อนตี้มันจะสาง ก่อนตี้มันจะแจ้ง คือตื่นเจ๊าหน่อย เวลากิ๋นข้าวงายแล้ว ปี้น้องต้านผู้ฟัง จะไปนอนหลับ จะไปกิ๋นแล้วนอน ต้องกึ๊ด ต้องเตียว ต้องสอด หาฮ่อมหาตางตี้ทำมาหากิ๋น เกิดเป๋นคนกับเปิ้นตึงเตื้อ ก็หื้อมีความขยันหมั่นเพียร จะไปเป๋นคนขี้คร้าน คนตี้นอนติ๊กๆ กิ๋นแล้วนอน กิ๋นแล้วนอนนี่น่ะ เปิ้นฮ้องว่าคนขี้คร้าน แถมบ่ปอ เวลากิ๋นข้าวแล้ว กั้นบ่นอนก็เอี่ยว เออ กั้นบ่นอนก็เอี่ยว เอี่ยวก้ายแล้วปิ๊กมานอนต่อ เถิงเวลาลุกมากิ๋น คนประเภทนี้ เปิ้นฮ้องว่าคนขี้คร้าน เออ มันนึ่งขี้คร้านเสี้ยงตี้มันนะ เสี้ยงกะลิงกะลาด ปู่พราหมณ์เฒ่าเนี่ย ปี้น้องต้านผู้ฟัง ตี้จริงมันเป๋นคนตี้น่ายกย่อง ปู่พราหมณ์เฒ่าเนี่ย เฮาฟังจื้อว่าปู่พราหมณ์ ปู่พราหมณ์เนาะ กิ๋นได้ไส้ใหญ่ปุ๋มหลวงเนี่ยเนาะ ฟังจื้อแล้วน่าเกลียด ตี้จริงมันเป๋นคนตี้มีความขยันหมั่นเพียร มันบ่ยอมอยู่บ่ดาย ปี้น้องต้านผู้ฟัง มันไปขอทาน ไปขอทานตึงวันน่ะ จ๋นมีเงินร้อยกหาปณะ ลองกึ๊ดผ่อเนาะ ในสมัยนั้นน่ะ ถ้าเป๋นสมัยปัจจุบันก็มีเป๋นล้านบ่กะเนาะ ร้อยกหาปณะเนี่ย เป๋นคนตี้มีความขยันหมั่นเพียร เตียวไปขอสตางค์จ๋นมีสตางค์ร้อยกหาปณะ จะเอาไว้ไหนก็กั๋วหาย ก็เอาไปฝากเปื้อนไว้ จ๋นเปื้อนเอาไปกิ๋นไปใจ๊จ๋นหมด มีไส้ ยกเอาลูกหื้อไปเป๋นคนฮับใจ๊ ปฏิบัติกวาดเผ้ว เอาเป๋นป้อเน่อลูกเน่อ แล้วนิสัยมันบ่ดี กำว่าปู่พราหมณ์เนี่ย เอาละอ่อนมาเป๋นเมีย ในตี้สุดก็โดนกุศโลบายของเมีย หื้อไปหาละอ่อนมาเป๋นข้าใจ๊ เออ หื้อสูไป ถ้าบ่ได้ข้าใจ๊มา ข้าบ่อยู่ตวยเน่อ จุเอามันออกบ้านออกเมือง เข้าป่าดงบ่าดะปู้น นี่เป๋นเรื่องตี้ กำบ่าเก่าว่าอย่าขี้คร้านลุกขวาย จะไปกิ๋นข้าวงายแล้วนอนหลับ กำบ่าเก่าแถมกำนึ่ง ปากเป๋นธรรม ใจ๋ดำเหมือนมินหม้อ ปากเป๋นธรรม ใจ๋ดำเหมือนมินหม้อ นี่มีความหมายว่า มักแสดงต๋นเป๋นคนตี้มีศีลมีธรรม แต่งไปสอนคนนั้นคนนี้ ปะใผก็อู้เรื่องศีลเรื่องธรรม แต่ในใจ๋มันน่ะ ปี้น้องต้านผู้ฟัง โอ้ย ดำเหมือนมินนี่ เปิ้นฮ้องว่ามือถือสากปากถือศีล หรือแถมกำนึ่งก็คือปากหวานก้นส้ม ระวังไว้เต๊อะปี้น้องต้านผู้ฟัง เนี่ย กำบ่าเก่า หรือว่ากำตี้ครูบาอาจ๋ารย์คนเฒ่าคนแก่ปู่ย่าตายายเปิ้นบอก ว่าถ้าเฮาจะเจื้อหยังหื้อเจื้อแต๊ๆ ถ้าเฮาศรัทธาอะหยังใผน่ะ ก็หื้อใจ๊ปัญญาตวย บางคนเนี่ยมันอู้ดีนะ เจ้าแม่นายแม่ แต่ในใจ๋ของมันเนี่ย ฝาด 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 ตึงมันหาหยังมาเทียบบ่ได้ว่ามันฝาดอย่างใด ใจ๋มันดำอะ ปากมันหวาน มือถือสากปากถือศีลเนี่ย กำบ่าเก่าแถมกำนึ่ง หนีฝนบ่ป๊นฟ้า หนีฝนบ่ป๊นฟ้า บ่มีใผจะหนีป๊นความตุ๊กข์ บ่มีใผสักคนปี้น้องต้านผู้ฟังตี้จะมีความสุขโดยบ่ผ่านความตุ๊กข์มาก่อนนะ และก็ก๋านเกิด แก่ เจ็บ ต๋าย คนแต่ก่อนเปิ้นเลยได้กล่าวเป๋นกำกุศโลบายว่า หนีฝนบ่ป๊นฟ้า หนีฝนบ่ป๊นฟ้า เฮาจะมีความสุขนี่ เฮาต้องผ่านความตุ๊กข์มาลูก เนาะ เฮาจะต๋ายก็ต้องผ่านก๋านเกิดขึ้นมาก่อน เกิดมาเป๋นคนแล้วมันต้องเจ็บต้องเป๋น อันนั้นเป๋นอันนี้ แล้วก็ต๋าย ถ้าใผบ่ใค่ต๋ายก็บ่ถ้าเกิด ง่าย บ่ถ้าเกิดมา มันตึงบ่ต๋าย เนี่ย เหมือนกับว่าเฮาแป๋งน้ำต้นมาน่ะ เฮาบ่ต้องก๋านน้ำต้นเฮาเนี่ย คอมันหักเนี่ย น้ำต้นคอมันจั่งหัก ก็บ่ถ้าปั้นมันเป๋นน้ำต้น มันก็มีน้ำต้นคอหัก กำบ่าเก่าแถมกำนึ่ง บ่าขามป้อม ตกอ้งมืออี่วอก บ่าขามป้อมตกลงใส่อ้งมืออี่วอก มีความหมายว่า สิ่งของใดปี้น้องต้านผู้ฟัง ตี้ตกอยู่ในอ้งมือของคนบ่ดีอะ ตกอยู่ในอ้งมือของคนบ่ดี คนชั่ว คนใจ๋ดำ คนวอก คนพาลเนี่ย มันยากตี้จะได้คืนมา ตึงมีตางอะ กำบ่าเก่าแถมกำนึ่ง น้ำขุ่นไว้ตังใน น้ำใสไว้ตังนอก น้ำขุ่นไว้ตังใน น้ำใสไว้ตังนอก ข้อนี้ก็มีความหมายว่าหื้อเก็บงำเอาสิ่งตี้เฮาบ่ปงใจ๋ สิ่งตี้เฮาบ่ปอใจ๋ หรือว่าได้ยินอะหยังมาตี้มันบ่เข้าหู ทำหื้ออารมณ์เฮาขุ่นมัว เก็บไว้ในใจ๋ จะไปแสดงออก หื้อแสดงออกแต่สิ่งตี้ดีงาม ยิ้มไว้ ยิ้มไว้ โดยเฉพาะเฮาเป๋นป้อก๊าแม่ก๊านี่ อันใดตี้มันบ่ถูกอกถูกใจ๋เนี่ย ยิ้มอย่างเดียว เฮาขายผักกาด ขายดอก ขายหยังก็แล้วแต่เถอะ บางทีคนตี้เปิ้นอยากมาซื้อ กำซัวะ กำซัวะ เอาก็บ่เอา เฮาก๊าดอก เลือกดอก เฮาก็เลือกกระจ้ง เลือกกระจ้งเนี่ย จะเอาบ่เอาก็บ่ว่า ก็ยิ้มเข้าใส่มัน เนี่ย ยิ้ม ส ส่เอาผักกาดเปิ้น ค้นเอาตังเปิ้น มาจ้งไว้ตังบนเนี่ย บ่าถั่วเอย บ่านาวเอย บ่าขูดเอย บ่าแตงเอย บ่าเขือหำยาว เออ บ่าฮอยบ่าน้อยอะ ไปไล่บีบของเปิ้น เฮาเป๋นป้อก๊าแม่ก๊าจะเป๋นได้ยิ้ม น้ำขุ่นเอาไว้ตังใน น้ำใสเอาไว้ตังนอก ถ้าไปแป๋งหน้างอหน้าแง็กเนี่ย มันก็บ่เสื่อมละ กำบ่าเก่าแถมกำนึ่ง น้ำคว่ำบ่เต๋มไห น้ำคว่ำบ่เต๋มไหนี่มีความหมายว่าสิ่งตี้เสียไปแล้ว ยากตี้จะได้กลับคืนมาเหมือนเดิมได้ มันเสียไปแล้ว เหมือนน้ำคุเฮาเนี่ย ปี้น้องต้านผู้ฟัง เฮารอถอกลงเนาะ น้ำเต๋มคุ เอาถอกลงไปแล้วตักเข้ามาใส่ มันบ่เต๋ม เปิ้นก็เลยว่าน้ำคว่ำบ่เต๋มไห หมายความว่าสิ่งตี้เสียไปแล้วมันจะได้คืนมาเหมือนเก่าเหมือนเดิมมันยาก กำบ่าเก่าแถมกำนึ่ง ป๋ายดอย จิกปิ๊ก หรือว่ายอดภูเขาตี้คนตังหลายผ่อหันว่ามันสูง สูงขนาด จ๋นต้องแหงนผ่อมันน่ะ ปี้น้องต้านผู้ฟัง แต่มันยังอยู่ปื๊นตี๋นของคนขึ้น เปิ้นฮ้องว่าเหนือฟ้ายังมีฟ้านั่นน่ะ ครูบาอาจ๋ารย์ต้านเปรียบไว้ว่า อย่าไปลื่นคนตี้มีความเพียร แม้นว่าภูเขาหรือดอยจะสูงเพียงใดก็ต๋าม ก็ยังอยู่ปื๊นฝ่าตี๋นของคน ก็คือฝ่าเท้าของคนขึ้น เป๋นกำตี้มีคติเตื๋อนใจ๋ว่าบ่ดีประมาทคนตี้เปิ้นมีความเพียร คนตี้เปิ้นมีปัญญา ปี้น้องต้านผู้ฟัง คนเฮานี่ต๋ามีหน้าผ่อหน้าบ่ใจ้หันนะ เฮาบ่ใจ้ฮู้ว่าวันตังหน้าใผจะเป๋นจาใดอะ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นบ่ดีดูถูกคนนึ่งคนใด บ่ดีดูถูกคนนั้นคนนี้ คนเฮานี่จะแข่งอะหยังแข่งได้ แข่งรถแข่งเฮือ แข่งอะหยังแข่งได้หมด แต่คงแข่งบุญวาสนาจะต๋าคนเนี่ยแข่งกั๋นบ่ได้ อันนี้เป๋นสิ่งตี้นำมาฝากไว้ เนี่ย ฝากไว้ว่าแข่งรถแข่งเฮือแข่งหยังแข่งได้หมด แข่งบุญวาสนาคนนี่แข่งบ่ได้ และกับคนตี้เปิ้นใจ๊สติปัญญา คนตี้เปิ้นมีความเพียรเนี่ย ปี้น้องต้านผู้ฟัง บ่ดีประมาทและดูถูกเปิ้นนะ ทุกอาชีพ ตี้ทำได้ มันเป๋นอาชีพตี้มีเกียรติ มีหลายคนปี้น้องต้านผู้ฟังตี้ป้อหลวงมีโอกาสได้ปบได้ปะ เขาจะมาปรึกษาเรื่องก๋านเรื่องงาน เรื่องอันนั้นอันนี้ เฮาจะถามโดยรวมๆ ว่าสถานตี้เฮาอยู่นั้นน่ะ เขาหื้อเกียรติเฮาก่อ เปิ้นหื้อเกียรติเฮาก่อ หมายถึงว่าหื้อเกียรติของความเป๋นคนน่ะ ปี้น้องต้านผู้ฟัง คนเฮามีศักดิ์มีศรีเนาะ บ่ว่าจะอยู่ในสถานะใดก็แล้วแต่ แก้วแหวนเงินคำเนี่ยมันหาได้ มันหาได้เป๋นของนอกก๋าย ถ้าบ่ต๋ายวันนึ่งมันต้องปิ๊กมาเอา แก้วแหวนเงินคำเนี่ย แต่ว่าค่าของคนเนี่ย ปี้น้องต้านผู้ฟัง มันซื้อขายกั๋นบ่ได้ อันนี้เป๋นสิ่งตี้มาเปรียบเทียบหื้อฟัง เมื่อเปิ้นหื้อเกียรติเฮาก็หื้อเกียรติเปิ้นนะ ถ้าเปิ้นบ่หื้อเกียรติเฮาก็ไปอะ บ่ต้องไปใก้ อะหยังตังหลาย มันจะอยู่กับความเพียร ความเพียร หนีบ่ป๊น กับคนตี้เปิ้นมีความพยายาม ย่อมจักประสบความสำเร็จ ความพยายามอยู่ตี้ไหน ความสำเร็จอยู่ตี้หั้น กำบ่าเก่าแถมกำนึ่ง ยามเมื่อฮัก น้ำส้มว่าหวาน ใจ๋บ่เจยบาน น้ำต๋าลว่าส้ม เนี่ยมีความหมายว่าคนเฮายามเมื่อฮักกั๋นน่ะ ปี้น้องต้านผู้ฟัง น้ำส้มก็หวาน อยู่ตวยกั๋นเมินไปเมินไป เริ่มก้าย น้ำต๋าลแต๊ๆ ส้มว่ะ ส้ม อันนี้เป๋นกำกุศโลบายตี้คนเฒ่าคนแก่เปิ้นกล่าวไว้มาเมินละ ปี้น้องต้านผู้ฟัง แล้วเอามาเทียบดูในยุคปัจจุบันเนี่ย มันมีอี้หมดอะ กำบ่าเก่าแถมกำนึ่งตี้เปิ้นว่า ฮู้วันเกิด บ่ฮู้วันต๋าย ลางทีเป๋นนาย ลางทีเป๋นข้า อันนี้มีความหมายว่าคนเฮาเนี่ย ทุกคนน่ะจะฮู้วันเกิด แต่ทุกคนบ่สามารถตี้ฮู้วันต๋ายของตั๋วเก่า และก็บ่มีใผฮู้อนาคตของตนเองในวันตังหน้านะ อันเนี้ยมันสมกับกำเก่าตี้เปิ้นว่านะ ปี้น้องต้านผู้ฟังว่า ถ้าเจื๊อบ่แต่งลายเนี่ย มันตึงบ่ขึ้นซั้ง มันจะเลื้อยไปต๋ามดินอะ เพราะหน่วยมันหน่วยใหญ่ แต่ถ้าเจื๊อบ่แต่งซั้งเนี่ย มันตึงบ่เลื้อยดิน ตึงขึ้นซั้ง เพราะหน่วยมันน้อย เพราะฉะนั้นคนเฮาทุกคนเนี่ยควรอยู่ด้วยความบ่ประมาทนะ ด้วยความบ่ประมาท ความประมาทนั้นเป๋นทางแห่งความเสื่อม อุปมาเหมือนมีครอบครัวนึ่ง ป้อแม่ร่ำรวย เป๋นเศรษฐี เป๋นคนตี้มีเงินเป๋นโกฏิเป๋นแสนเป๋นหมื่นเป๋นล้าน บ่สั่งสอนลูกหื้อทำมาหากิ๋น ต่อมาผู้เป๋นป้อเป๋นแม่ต๋ายละลูก ฮิหากิ๋นบ่จ้าง กิ๋นก้าของเก่า เดือดร้อนไปเถิงครอบครัวของคนใจ๊ ซึ่งอยู่กับครอบครัวนี้มาตั้งแต่ลูกของเจ้านายบ่เกิด ต้องได้รับผิดชอบหาข้าวป๋าอาหารหื้อลูกเจ้านายกิ๋นตึงวันตึงวัน ฝ่ายลูกของเจ้านายก็บ่มีความสำนึก กิ๋น กิ๋นแล้วก็เอี่ยว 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 บ่มีสตางค์ก็ยืมเปิ้น กู้ยืมเปิ้นมากิ๋นมาใจ๊ จ๋นเป๋นหนี้เป๋นสินนักหนาปาป้าน มีอยู่วันนึ่งได้สำนึกกึ๊ดได้ว่า โอ้ เปิ้นจะมายึดบ้านแล้ว จะเยียะจาใดดีเนี่ย แก้วแหวนเงินคำตี้มีก็ใก้จะหมดละ และก็ได้ข่าวว่ามีพระธุดงค์ต๋นนึ่งจ๋ำวัดปักกลดอยู่ตี้จังหวัดแห่งนึ่ง ไก๋ใจ๊เวลาเป๋นวัน เจ๊าของวันต่อมาเนี่ยก็ขับรถมุ่งหน้าใจ๊เวลาวันค่ำ พอไปเถิงตรงหน้าก็ไปกราบพระธุดงค์ พร้อมกับเอ่ยปากขึ้นว่า ข้าเจ้าตั้งใจ๋มาไหว้สากราบต้านเนี่ย เพื่อจะมาขอเลขเด็ดเจ้าข้า อี้เนาะ พอพระธุดงค์ได้ยินก็ตอบนางไปว่า จะดั้นด้นมาหาเฮาเยียะหยังเถิงเพ่ เลขเด็ดก็อยู่หั้นโล จี้ตังรถ ว่าแล้วพระธุดงค์ก็ลุกเดินเข้ากลด นางก็โกรธ โขดหื้อพระธุดงค์ ขับรถปิ๊กบ้าน จอดรถก็ขึ้น บ้านเข้าห้องนอน บ่อู้บ่จ๋ากับใผสักคน พอมาต๋อนเจ๊าก็มีคนตี้เกยเอาหวยมาส่งหื้อ มาขายหวย ก็เอาหวยมาส่งมาขายหื้อเหมือนปกติ ผู้ตี้เป๋นคนใจ๊ก็บ่กล้าไปฮ้อง บ่กล้าไปฮ้อง เพราะว่าเปิ้นเข้าห้องปิดประตู๋ ตึงบ่อู้บ่จ๋าใผ หลับไปแล้ว ผ่อไปผ่อมาหันเลขทะเบียนรถของผู้เป๋นเจ้านาย ก็เลยซื้อเลขทะเบียนรถของเจ้านายไว้นึ่งชุด พอหวยออก ปี้น้องต้านผู้ฟัง มาตรวจผ่อ โดนรางวัลตี้นึ่ง ซึ่งเป๋นวันตี้เปิ้นจะมายึดบ้านของเจ้านาย ก็เลยเอาเงินตี้ถูกหวยรางวัลตี้นึ่งนั้นน่ะ ไถ่เอาบ้านของเจ้านายไว้ เนี่ยเปิ้นฮ้องว่าต๋ามีหน้า ผ่อหน้าบ่หัน ในตี้สุดลูกของเจ้านายก็เลยก๋ายเป๋นคนอยู่อาศัยกับลูกจ้างของตั๋วเก่า บุญวาสนาจะต๋าคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง ดูถูกกั๋นบ่ได้ วัดกั๋นบ่ได้ กำบ่าเก่าแถมกำนึ่ง บางพ่องอยู่ใต้น้ำ เอ้ย บางพ่องอยู่ใต้ดินไห้ บางพ่องอยู่บนต้นไม้ใค่หัว บางพ่องอยู่ใต้ดินไห้ บางพ่องอยู่บนต้นไม้ใค่หัว นี่มีความหมายว่า คนตี้เปิ้นลำบาก ก็ลำบากแทบต๋าย คนตี้เปิ้นสบายก็สบายใบ้สบายเหง้า อู้เป๋นภาษาบ้านเฮาน่ะ ปี้น้องต้านผู้ฟัง เปิ้นก็มีกำเป๋นกุศโลบายว่า บางพ่องอยู่ใต้ดินไห้ อยู่บนแผ่นดินน่ะ ไห้ด้วยความตุ๊กข์ความยาก แต่บางคนน่ะอยู่บนต้นไม้ใค่หัว ใค่หัว มีความหมายว่า คนตี้ลำบากก็ลำบากแต๊ ลำบากว่า คนตี้สบายก็สบายใบ้ สบายเหง้า แต่สรุปแล้วคนเฮาถ้าหมั่นทำมาหากิ๋นโดยใจ๊สติปัญญา ปี้น้องต้านผู้ฟัง บ่งมงาย ฮู้จักกิ๋น ฮู้จักใจ๊ ฮู้จักตั๋วเก่า ฮู้จักตั๋วเอง คนอย่างเอี้ยเจริญ จะไปลืมตั๋ว ปัญหาตี้มันเกิดขึ้นตึงวันตึงวันเนี่ย ก็คือคนเฮาน่ะมันลืมตั๋วเก่า ลืมตั๋วเอง คนใหญ่ลืมตั๋วน่ากลัวยิ่งกว่าละอ่อนดื้อ กำบ่าเก่าแถมกำนึ่ง บ่ดีกิ๋นข้าวแลงหมดหม้อ บ่ดีกิ๋นข้าวแลงหื้อหมดหม้อหมดไหนะ ห้ามกิ๋นข้าวหมดหม้อ เพราะว่ามันจะทำหื้อฐานะตกต่ำ เหมือนหม้อขาดข้าว อันนี้เป๋นกำบ่าเก่าคนแต่ก่อนเน่อ ปี้น้องต้านผู้ฟัง ละอ่อนสมัยปัจจุบันนี้ถามมันละ มันจะมีแต๊ว่าหา กิ๋นข้าวหมดหม้อจะทำหื้อฐานะตกต่ำลงเรื่อยๆ ก็บ่ฮู้จะตอบว่าจาใด ก็เลยบอกเปิ้นว่าก็ลองผ่อก่ายเนาะ ลองผ่อเต๊อะ หลับลุกขวายเนาะ กิ๋นข้าวแล้วพระกึ๊ดก๋านกึ๊ดงานอย่างเอี่ยวอย่างเดียวเนาะ พูกก็ทำ วันฮือก็ทำ วันไหนๆ ก็ทำอย่างนั้นน่ะ กระเดียมตึงฮู้ กำบ่าเก่าแถมกำนึ่ง บ่ดีปลูกบ้านหรือแป๋งบ้านบนทางสามแพร่ง บนทางสามแพร่งอะ ปี้น้องต้านผู้ฟัง คนโบราณสมัยก่อนนี่เปิ้นกล่าวไว้ว่า บ่ดีปลูกบ้านแป๋งบ้านบนตางสามแพร่ง ตางสามแยก เพราะว่ามันเป๋นตางผีพาน เปิ้นต๋ายตังใต้ก็มาผ่านหั้น ต๋ายตังเหนือก็มาผ่านหั้น มันเป๋นตางแยกอะ ผู้ตี้อยู่อาศัยจะพบแต่ความทุกข์ใจ๋ โรคภัยไข้เจ็บก็จะมาถามหา มาแอ่วหาติ๊กๆ อะ เภทภัย อุบาทว์ภัยตังหลายเนี่ยจะมาแอ่วหา ทำธุรกิจค้าขายอะหยังก็จะขาดทุน หรือว่าบ่ปลอดภัยในชีวิต ตลอดจ๋นเถิงทรัพย์สมบัติตี้หามาก็จะหมดไป เก็บบ่อยู่ นี่กำโบราณเปิ้นว่าอย่างนั้น จะแต๊บ่แต๊นี่ก็ลองตองผ่อเน่อ ปี้น้องต้านผู้ฟังลองสังเกตผ่อ ตองผ่อเต๊อะ ป้อหลวงนี่ถ้าอันใดตี้เฮาบ่ค่อยเจื้อนะ เฮาจะตองผ่อ จะลองสังเกตผ่อ แต่มันมีแต๊ ปี้น้องต้านผู้ฟัง อย่างว่าเขาปกบ้านแป๋งเฮือนเนี่ย เฮาจะลองรวมผ่อเสานั้นนับผ่อ ถ้ามันตกบ่อแก้วกิ๋นเย็นกา ผีเข็มหยิบถุงลายใส่เบี้ยย่อยกา แสงไฟเรืองต้อฟ้ากา หมู่เนี่ยดี แต่ถ้ามันตกจ๋ำบ่อมจ๋ำบ่อยเสียผีนะ กับอยู่ห้างเสียควายนี่ เออ กับเอาลูกเศรษฐีมาเป๋นลูก ผูกเจ้ากิ๋นเมืองนี่มีปัญหาตลอด บางอย่างเฮาบ่เจื้อบ่ได้นะ ปี้น้องต้านผู้ฟัง กำบ่าเก่าแถมกำนึ่ง บ่ดีปลูกบ้านแป๋งบ้านครอบกับจุ๋มปลวก ถ้าบ้านใผมีจุ๋มปลวกอยู่ปื๊นบ้านเนี่ย ต้องได้ทำพิธีถอนเน่อ ปี้น้องต้านผู้ฟัง ทำพิธีเจิญเปิ้นหื้อยกย้าย คายออกไป เปิ้นบ่หื้อแป๋งบ้านครอบกับจุ๋มปลวก เพราะมันจะทำหื้อพบกับอุปสรรคกวก มาเกิดขวางความเจริญของเฮาในชีวิตของเฮาได้ อันนี้กำบ่าเก่าเน่อ ตี้เปิ้นว่าไว้ โบราณเปิ้นมีความเจื้อว่าจุ๋มปลวกนั้นมีเจ้าตี้เจ้าตางสิงสถิตอยู่ หรือคนตี้เปิ้นฮ้องกั๋นทั่วไปว่าคือเจ้าปู่ ก๋านตี้เฮาเข้าไปบุกรุกแป๋งบ้านแป๋งเฮือนทับเปิ้น ทำหื้อลบหลู่เปิ้น บ่เจื้อก็ลบหลู่บ่ได้นะ ปี้น้องต้านผู้ฟัง ก็ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระกำบ่าเก่า และก็สาระสัปปะร้อยอันปันเรื่อง จากตางสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน และก็สถานีวิทยุล้านนาเจียงใหม่ สถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง และก็สถานีวิทยุ 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านนี้ได้พร้อมกั๋นตึงห้าสถานี ดำเนินรายก๋านโดยเกล้ากับผม ป้อหลวงสว่างธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ และก็ประธานคณะที่ปรึกษาผู้ตรวจราชการภาคประชาชนจังหวัดเจียงใหม่ เป๋นประจ๋ำทุกวันเสาร์ตั้งแต่เวลา 4 โมงเถิง 6 โมงแมลง แล้วก็วันอาทิตย์บ่ายโมงเถิงบ่าย 3 โมง ก็หายไปเมิน ปี้น้องต้านผู้ฟัง ก็จะพยายาม มันมีปัญหาตางด้านสุขภาพน้อยนึ่ง ก็เหมือนกับรถ เหมือนกับเครื่องเสียง เหมือนกับอะหยังสัปปะ ปี้น้องต้านผู้ฟัง พอเฮาใจ๊ไปใจ๊ไปมันเก่า ก็ต้องมีก๋านซ่อมบำรุง ซ่อมบำรุง ป้อหลวงก็ได้หยุดซ่อมบำรุงตั๋วเอง วันอาทิตย์พรุ่งนี้ก็มาปบปะกั๋นตางวิทยุแห่งนี้ และช่วงนี้บ่ได้ไปดำเนินรายก๋านตี้สถานี เพราะว่ามาดำเนินรายก๋านตี้ห้องของตั๋วเก่า ได้ฮับก๋านอนุเคราะห์จากต้านผู้อำนวยก๋านสถานี อนุเคราะห์ส่งสัญญาณมาเข้าในเครื่องของป้อหลวงตี้บ้านนี้ แล้วก็เสียงมันจะไปจ๊าหน่อย หลายนาทีอยู่ นี่ก็ใก้จะหมดเวลาละ ทุกครั้งเนี่ย ก่อน 5 นาทีก็ต้องจบ คือสถานีเปิ้นเปิดโอกาสประชาสัมพันธ์นั่นนี่นั่นนี่ เพราะเสียงมันไปจ๊า ป้อหลวงก็จะขอนำรายก๋านจากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อปี้น้องคนดี ขอหื้อปี้น้องคนฟังทุกคนทุกท่าน ประสบความสำเร็จ วันพูกวันตี้ 16 ขอร่ำรวย ร่ำรวย ร่ำรวยกั๋นทุกคน สวัสดีครับ